މާލެ ސިޓީ ކައުންސިލް ހަތަރުވަނަ ދައުރުގެ 11 ވަނަ ކުލީ ޖަލްސާއަށް ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ. މި ޖަލްސާ ކޯރަމަކީ 10. މިވަގުތު މިތާ ތިއްބެވި 10 ބޭފުޅުން ތިއްބެވި. 11 ބޭފުޅުން ތިއްބެވި. އެހެންވީމަ، ސަމީރާ. މިހާރު 10 ބޭފުޅުން ތިއްބެވި. އެހެންވީމަ ކޯރަމް ހަމަވެ، އެހެން އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވެން. މިއަދު މި ކުއްލި ބައްދަލުވުން މި ބާއްވަން ޖެހި އެއް ސަބަބަކީ މި އަޅުގަނޑަށް، މި އަޅުގަނޑުގެ މި ވެރިންގެ މީޓިންގަ އަޅުގަނޑަށް މައުލޫމާތު އެބަ ލިބޭ. އަދި އަޅުގަނޑު އެތަނަށް މި އާންމު ހިދުމަތަކާ ބެހޭ ބަޔަށް ދިޔައިރުގަ މައުލޫމާތު އެބަ ލިބޭ. އަދި އަޅުގަނޑަށް އެބަ ފެނިފަ ހުރި މި ހުއްދަ ނުހޯދާ މި އެތަނުގެ ވިޔަފާރިތަކެއް ކުރާ ކަމަށް. މި ފަސް ވިޔަފާރި ކުރަމުން ދަނީ ހުއްދަ ނުހޯދާ. ދެން އަދި ކެފޭ ވެސް ހިންގަމުން އެތާ އެބަދޭ. އެހެންވީމަ އެތަންތަން މި ގަވާއިދާ ހިލާފަށް ކުރާ ކަމަށް ވެއްޖެ އެކަންތައް ހުއްޓުވުމަކީ މިއަދު ކައުންސިލުގެ އެންމެ އިސްކޮށް ހިންގަން ހުރި މީހާ އެބަ ލަފާދޭ މި އެސްޖީ ހުއްޓުވަން ޖެހޭ ކަމަށް. އެ ހުއްޓުވަން ޖެހޭ ކަމަށް ލަފާ ދިނުމުން އަޅުގަނޑު އެކަންތައް ހުއްޓުވާފަ ވާނެ. އެހެންވީމަ އަޅުގަނޑު ތެރީ މި އެއްވެސް ހާލަތެއްގަ ކައުންސިލް ތެރެއަކީ ގަވާއިދާ ހިލާފަށް ކަންތައް ކުރޭ ކަމަށް ވަންޏާމު އެ ހަމަ ކަމާވެސް ކައުންސިލް ހުރިހާ ބޭފުޅުން ބޭނުންވާނެ އެކަންތައް ތަންފީޒުކޮށް އެކަން ހުއްޓުވަން. އެކަން މިއަދު ވަނީ އަޅުގަނޑު ކޮށްފަ. އެހެންވީމަ އެ އެންގުމާ އެއްގޮތަށް މި އެކޮޅުގެ ވެރިން އެކަން އަމަލު ކޮށްފަވާކަން ހަމަ އެ މައުލޫމާތު ހިއްސާކުރަން މި އަޅުގަނޑު މި ކުރިއަށް މި ގެންދަނީ. ދެން އަޅުގަނޑު ހަމަ ދެކޭ ގޮތުގަ މި އަޅުގަނޑަށް މިތާ ހަވާލުވެ މި ގަވާއިދުތަކާ އެއްގޮތަށް ކަންތައް ކުރަން ހުރިހާ ބޭފުޅުން ވެސް އަޅުގަނޑަށް ބާރު އަޅާފަ މި އޮތީ ވެސް. އަދި ގާނޫނު ވެސް ގަވާއިދު ބާރު އަޅަނީ ގަވާއިދާ އެއްގޮތަށް ކަންތައް ކުރަން. އެހެންވީމަ ގަވާއިދު އުސޫލުތަކުން ކަންތައް ކުރުމުގަ ދެން ފާހަގަކުރެވިގެން ދިޔައީ މި އަންޑޮކިއުމެންޓެޑް 18 ވަރަކަށް މީހުން އެތަނުގަ މި ނިދާ ކައިބޮއެ ހަދަމުން ދާ ކަމަށް. އެހެންވީމަ އެކަން ވެސް އަޅުގަނޑުމެން މިއަދު ވާނީ މި އިމިގްރޭޝަންއަށް އަންގާފަ. އެއީ އަޅުގަނޑުމެންގެ ކައުންސިލްގެ މި ވެރިންގެ ބައްދަލުވުމުގަ އަޅުގަނޑަށް ލަފާދީފަ ވަނީ އެގޮތަށް އެކަން ކުރަން. އެހެންވީމަ އެކަން އަޅުގަނޑަށް ކޮށްފަ އަންގަން. އެހެންވީމަ އަޅުގަނޑު މި ކައުންސިލަކީ ހާއްސަކޮށް މޭޔަރުގެ ޒިންމާތަކުގެ ތެރޭގަ ކުށެއް ހިނގާ ކަމަށް ވަންޏާމު އެ ކުށެއް މި ހިނގާ ކަން މި ތަންފީޒީ އިދާރާތަކަށް އަންގައިގެން އެކަންތައް ތަންފީޒު ކުރުމަކީ މޭޔަރުގެ ޒިންމާއެއް. އެހެންވީމަ އަޅުގަނޑުގެ ބޮޑު ޒިންމާއަކަށް އަޅުގަނޑު އެކަންތައްތައް މިއަދު ކުރިއަށް ގެންގޮސްފަ ވާނެކަން ދަންނަވަން. ދެން މި ހިމެނޭ ކަންތައްތައް ހަމަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ ވަރަކުން އަޅުގަނޑު ހަމަ މި ގަވާއިދާ ހިލާފަށް ކަމެއް ހިނގަންޏާ އެކަމެއް ހަމަ އެ އޮންނަ އުސޫލުން ކުރަން އަޅުގަނޑު ކުރަމުން ދާނަން. ގޮސް އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް މި ހަފްތާގަ އޮންނަ ޖަލްސާތަކަށް އަޕްޑޭޓްސް ދެމުން ދާނަން. އެހެންވީމަ އެކަންތައް ފުރަތަމަ އެހެންވީމަ އެ ވާހަކަ އަޅުގަނޑު ހިއްސާ ކުރަން. ދެން އެއްވެސް ކައުންސިލް މެމްބަރު މިކަމާ އެއްޗެއް ދަންނަވަން އޮތިއްޔާ ފުރުސަތު ހުޅުވާލާނަން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ދެންމެ ތި ދެންނެވި ވާހަކައިގަ އަނެއް އަންޑޮކިއުމަންޓް ބަޔަކު ގެންގުޅޭ ވާހަކަ ވިދާޅުވެއްޖެ އިނގޭތޯ. އެ ބޭފުޅުންނަކީ ބަންގްލަދޭޝްގެ ކުނި ޑިޕާޓްމަންޓަށް، ވޭސްޓް ޑިޕާޓްމަންޓަށް ނަގާފަ ތިބި މީހުން. ނަމަވެސް އެމީހުން ނެގީ ކޮން ގޮތަކަށް ކޮން ބޭނުމަކު ކަމާ އެ ހުރިހާ އެއްޗެއް އިނގޭނެ ވެރިންގެ މީޓިންގަ އެވަގުތު ތިއްބެވި އެކަން ކުރި ބޭފުޅުންނަށް، އެކަން ކުރީ ކޮން މަޤްޞަދެއްގަ ކަން. އެ ޝަމޫޒާމެން އެބޭފުޅުން އަޅުގަނޑު މީ އެންމެ ގިނަ ވަގުތު އެޗްބީބީގަ އުޅޭ ފަރާތަށް ވާތީވެ އެބޭފުޅުން ކުއްލިއަކަށް ނެރެން އެންގީމަ، އެ ބަންގްލަދޭޝްގެ މީހުން އައިސް އަޅުގަނޑު ކައިރި ވީގޮތް އަހާލީމަ، ދެން އަޅުގަނޑަށް ވެސް މި އެނގުނީ އެޗްއޯއާރަށް ގުޅާ ބެލި ބެލުމުން ތިބުނާ ގޮތަށް އަންޑޮކިއުމަންޓް ކޮށް އެމީހުން ތިބިކަން. ނަމަވެސް އެމީހުން ގެނެއްސަ ވަނީ ކޮން ގޮތަކަށްތޯ ބެލުމަކީ ވެސް އޮންނަން ޖެހޭނެ ކަމެއް ކަންނޭނގެ. އެމީހުން ގެނެއްސަ ވަނީ އެމީހުން ސިޓީ ކައުންސިލުގެ ވަޒީފާ ދޭނެ ކަމަށް ބުނެފަ، ސިޓީ ކައުންސިލުން 3 މަސް ތެރޭގަ އެމީހުން ސިޓީ ކައުންސިލް މުވައްޒަފުން ހަދާނެ ކަމަށް ބުނެފަ، ސިޓީ ކައުންސިލްގެ މުހުތާޖުތަކެއް ފުއްދުމަށްޓަކާ، ކުނި ނެގުމަށްޓަކާ، ހަމަ އެމީހުން މަސައްކަތް ކުރަމުން ދިޔަ ތަންތަނުން އެމީހުންގެ ހުއްދަޔާ އެއްކޮށް، ކުންފުންޏެއްގެ ފަރާތުން މުސާރަ ދޭ ގޮތަށް ކަން ވެސް އެމީހުންނަށް އެނގުނީ، އެމީހުންނަށް މުސާރަ މައްސަލަ ޖެހެން ފެއްޓި ހިސާބުން. އެހެންވީމަ އެކަންކަން ރޭވުމުގަ ހަމަ މިހާރުގެ ޑީޖީމެންނާ، އޭރުގެ އެސްޖީމެންނާ، ނަސީރުމެންނާ، މި އެންމެންނަށް ވެސް އިނގޭނެ ގެނައީ ކިހިނެއްކަން. ދެން މިއަދު ކުއްލިއަކަށް އެމީހުން ޓަސްލާފަ ބޭރުކޮށްލަން ބުނީމަ، އިންސާނީ ހައިސިއްޔަތުން އެމީހުންނަށް ދޭން ޖެހޭ ރައްކާތެރިކަން ވެސް ދޭން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ހަމަ ކުއްލިއަކަށް ބޭރުކޮށްލުމަކީ އެންމެ އިންސާފުވެރި ގޮތެއް ނޫން ކަންނޭނގެ. އެމީހުންނަށް ވަރަށް ހުވަފެން ދައްކާފަ ގެނޭ. ތިގޮތަށް އަންޑޮކިއުމަންޓުކޮށް ބަލާ ބެލުމުން ކަންކަން ބަލާ ނަމަ، އެތާނގަ ވެހިކަލެއް ދުއްވޭ އެއްވެސް މީހަކު ނޯންނާނެ، ލައިސަންސް އޮންނަ މީހަކު ނޯންނާނެ. ހަމަ ސީދާ ޕޮލިހުންނަށް ގުޅައިގެން އެބަ ނެރެމޭ ވެހިކަލްއެއް ކިޔާ ފޮނުވާލަނީ. އެކަމް މިހާރު އައިއްސަ ތިބި މީހުން ތެރޭގަ އެބަ ހުރި ކެރޭން ދުއްވޭ މީހުން، ފޯކްލިފްޓް ދުއްވޭ މީހުން. އެހެންވީމަ އޭތި އެންމެ އެދެވޭ ގޮތުގަ ވަކި ބަނގްލަދޭޝް ބަޔެކޭ އަންޑޮކިއުމަންޓޭ ކިޔާފަ ކަންކުރުމަށް ބަދަލުގަ އެމީހުންނަށް ވެސް ދޭން ޖެހޭ ރައްކާތެރިކަން ދީފަ ކަންނޭނގެ ފޮނުވާލަން ޖެހޭނެ. އަދިވެސް އެބައިން އެއްމަހުގެ މުސާރަ ވެސް ނުދީ. އެހެންވެ އެ ވާހަކަ ދަންނަވާ. ޝުކުރިއްޔާ. އާދެ، ކައުންސިލަރ ޝުޖާ، އިބްރާހިމް ޝުޖާ. ޝުކުރިއްޔާ މޭޔަރ. މީ ވަރަށްވެސް ހިތާމަހުރި ކަމެއް. މީ އެންމެ ފުރަތަމަވެސް އަޅުން މި މައުޟޫގަ ހަމަ ދެ ކަމަކަށް ވަކިވަކިން ދަންނަވާލާނަން. އެއްކަމަކީ، މި މާލެ ސިޓީ ކައުންސިލުން އަޅުގަނޑުމެން ފާސްކޮށްފަ އޮންނާނެ އެއްވެސް ބިދޭސީއެއް އިތުރަށް މި ކައުންސިލަށް ނަގައިގެން ނުވާނެ ކަމަށް. އެއީ އަޅުގަނޑުމެން ފާސްކޮށްފަ ނިންމާފައި ނިންމުމެއް. އެހެންވީމަ، އެ ނިންމުމާ އެއްގޮތަށް ކުރިއަށް ދާންޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. ބިދޭސީން މި ކައުންސިލަށް އިތުރަށް ވަޒީފާތަކަށް ނުނަގަން އަޅުގަނޑުމެން އޮންނާނެ ކުރީގެ މޭޔަރ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އިންނެވިއިރު ވަރަށް މުހިއްމު ނިންމުމެއް ނިންމާފަ. އަދި އެއީ ކުރީގެ މޭޔަރ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ހާއްސަ އަހައްމިޔަތުކަމެއް ދެއްވައިގެން ބެއްލެވި ކަންތައްތައް. އެއީ އަންޑޮކިއުމެންޓެޑް މީހުންނާ މިކަހަލަ ކަންތައްތައް. އެހެންނަމަވެސް މިކަން ހިނގާފަ އޮތުމަކީ ވަރަށް ހިތާމަހުރި ކަމެއް. މިކަން އަޅުގަނޑުމެން ފްލޯގެ ސަމާލުކަމަކަށް މީގެ ކުރިން އައިސްފަކާ ނުވޭ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް މި އަޅުގަނޑު ހަމަ ތާއީދު ކުރާ ކަމެއް. މި ދެންމެ އިއްބެގެ ވާހަކަފުޅުގައި ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެންގެ މި ތެރޭގަ އަންޑޮކިއުމެންޓެޑް މީހުން ހުރިކަމުގަ ވާނަމަ، އެމީހުންގެ މި އެމީހުން މި ސިސްޓަމް ތެރެއަށް ވެއްދުމަށްޓަކާ މި ކުރަންޖެހޭ މަސައްކަތްތައް ވެސް ކުރެވޭނެ މެކޭނިޒަމެއް މިހާރު ސަރުކާރު ތެރޭގަ އޮވޭ ކަނޑައަޅާފަ. އެހެންވީމަ އެ މެކޭނިޒަމްގެ ތެރެއަށް ވައްދާ، އެހެން ނަމަވެސް ކުރިން އަޅުގަނޑުމެން ފާސްކޮށްފައި މި ނިންމުމަށް ބަދަލެއް ގެންނަން ޖެހޭނެ އެ ހާލަތުގަ. އެއީ އަޅުގަނޑުމެން އޮންނާނެ މާލެ ސިޓީ ކައުންސިލްއަށް އެއްވެސް ބިދޭސީ މުވައްޒަފަކު ނުނަގަން ނިންމާފަ އޮންނާނެ. ދިވެހިންނަށް ފުރުސަތު ހޯދަދިނުމަށްޓަކާ. އެހެންވީމަ އެކަން ޖެހޭނެ ރިވާސް ކުރަން ފުރަތަމަ. ރިވާސް ކޮށްފަ މިހާރު އަންޑޮކިއުމެންޓެޑް މީހުން ޑޮކިއުމެންޓް ހަމަކޮށްގެން ސިސްޓަމް ތެރެއަށް ވައްދައިގެން ކުރީމަ އެއްވެސް މައްސަލައެއް ނުޖެހި މިކަން ކުރިއަށް ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އެހެންނަމަވެސް އަންޑޮކިއުމެންޓެޑް މި ބަޔަކު ދައުލަތުގެ މުއައްސަސާއެއްގެ ތެރޭގަ މަސައްކަތް ކުރުމަކީ ރަނގަޅު ކަމެއް ނޫން. އެއީ ވަރަށް ގޯސް ކަމެއް. އެކަން އަޅުގަނޑުމެން ޖެހެނީ އަވަހަށް އިސްލާހުކޮށްގެން ކުރިއަށް ގެންދަން. އަޅުގަނޑުމެން ރައްޔިތުންނަށް މިދޭ ހިދުމަތްތަކަށް ބުރޫ ނާރާނެ ގޮތަށް ކުރެވޭނެ. އެއީ ދައުލަތުގެ މުއައްސަސާތަކުން މިކަމަށް ތަރުހީބު ދޭނެ، އެއްބާރުލުން ދޭނެ، މި ކުރެވޭނެ ކަމެއް. އެހެންވީމަ ކުރިން ނިންމާފައި ނިންމުން އަނބުރާ ރުޖޫޢަ ކުރަން ޖެހޭނެ. ރުޖޫޢަކޮށްފަ ބިދޭސީން މި ކައުންސިލްގެ ވަކިވަކި މަސައްކަތްތަކަށް ނަގާ ކަމުގަ ވާނަމަ، ކިތައް މީހުންތޯ ނަގާނީ، އެކަންކަން އަޅުގަނޑުމެން ފާސްކޮށްގެން ކުރިއަށް ގެންދަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެވަނަ ކަމެއްގެ ގޮތުން މި ހުއްދަ ނުހޯދާ ހޯދާ ކުރާ ވިޔަފާރިތައް. އާއްމު ހިދުމަތްތަކާ ބެހޭ ބަޔަށް އެންމެ މަދުން ވަދެވޭ މި ކައުންސިލަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުން. ވަރަށް ގިނަ އަދަދެއްގެ ކައުންސިލަރުންނާ ވަރަށް ގިނަ ސްޓާފުން ހިދުމަތް ހޯދާ ބައެއް މި ކެންޓީންތައް ފަދަ ތަންތަން އެތަނުގަ ހުރޭ. އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން އެއީވެސް އަޅުގަނޑުމެން ވަކި ގަވާއިދެއްގެ ތެރެއިން ކުރެވެން ޖެހޭނެ ކަމެއް. އަޅުގަނޑުމެން ވަކި އުސޫލެއް ހަދަންވީ. އުސޫލެއްގެ ތެރެއިން ކިތައް ކެންޓީންތޯ އެތާ ހެދޭނީ، އަޅުގަނޑުމެންގެ މުވައްޒަފުންގެ ބޭނުންތަކަށް ހެދޭނީ ކިހާވަރެއްތޯ ބަލަން ކުރިއަށް ގެންދިޔައީމަ އެއީ ހަމަ ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންނަމަވެސް އެއްވެސް އުސޫލެއް ހަމައެއް ނެތި އެކަން ކުރާ ކަމުގަ ވާނަމަ އެއީ އަޅުގަނޑު ތަރުހީބު ދޭ ކަމެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު ފެންނަނީ މިކަމާ ގުޅޭ ގޮތުން މޭޔަރ އަޅުގަނޑުގެ ހިޔާލަކީ ހަމަ މިކަމާ ގުޅޭ ރިލޭޓެޑް ކޮމިޓީއަކަށް ފޮނުވައިގެން މިއަށް އުސޫލެއް ހެދެވިގެން އަޅުގަނޑުމެން މިކަން ކުރީމަ އޭރަށް އޮންނާނެ ނިޒާމުގެ ތެރެއަށް ވަދެފަ. އެއީ އަޅުގަނޑު ތާއީދު ކުރާ ގޮތަކީ. މިދެންނެވި ދެކަމަށްވެސް ހައްލު އަޅުގަނޑުމެން ބޭނުންވަނީ. ހައްލު ނުހޯދި ހުރި ކަންތައްތަކަށް ހައްލު ހޯދަން މޭޔަރ ވެސް ތިއުޅުއްވަނީ. އަޅުގަނޑުމެން މިތިބީ އެކަމަށް އެއްބާރުލުން ދޭ. އެހެން މި ބިދޭސީންގެ މައްސަލާގަ އަޅުގަނޑު ދަންނަވާލަން އޮތީ އަޅުގަނޑުމެން ކުރިން އޮންނާނޭ ބިދޭސީ މުވައްޒަފުން މި ކައުންސިލަށް ނުނަގަން ނިންމާފަ. އެހެންވީމަ ނަގާ ކަމުގަ ވަންޏާ ވޭސްޓަށް ކިތައް ބިދޭސީން ބޭނުންވޭތޯ އަޅުގަނޑުމެން އެބަ ޖެހޭ ގެންނަން ވޭސްޓުން ޑޮކިއުމެންޓް ގެނެސް މިތަނަށް މިތައް ބިދޭސީން ބޭނުންވޭ. އެހެންވީމަ އެ ބިދޭސީން އަޅުގަނޑުމެން ރެގިއުލޭޓް ކުރަންވީ. ކޮށްފަ އަޅުގަނޑުމެން އެ އުސޫލު ތެރެއަށް ވައްދައިގެން ފާސްވެއްޖެ ކަމުގަ ވާނަމަ ބިދޭސީންގެ ތެރެއިން މިވެނި އަދަދެއް ނަގަން ފާސްކޮށްގެން އެކަން ކުރިއަށް ގެންދިޔަމަ ހައްލުވީ. އެހެންވީމަ އެ ދެ ކަންތަކަށް ވެސް އޮތް ހައްލު އަޅުގަނޑަށް ފެންނަ ގޮތުގަ މި ގަވާއިދާ ހިލާފަށް ނުވަތަ އުސޫލުން ބޭރުން ކުރެވޭ ވިޔަފާރި ވެއްޖެ އެކަމާ ބެހޭ ރިލޭޓެޑް ކޮމިޓީއަކަށް ފޮނުވައިގެން އުސޫލެއް ހަދައިގެން އުސޫލުގެ ތެރެއިން ވިޔަފާރި ކުރުން. އެތަންތަނުން މި ކުރަނީ އާއްމުކޮށް އަޅުގަނޑުމެންގެ ސްޓާފުން ބޮޑަށް ހާއްސަކޮށް ބިދޭސީ މަސައްކަތް ކުރާ މީހުންނަށް ދިވެހި މުވައްޒަފުން ވެސް އެތަންތަނުގެ ހިދުމަތް އެބަ ހޯދާ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން އެވެސް ހަމަ ވަކި އުސޫލެއްގެ ތެރެއިން ގެންދިޔައިމަ ހުންނާނެ ރަނގަޅަށް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ހަމަ ކައުންސިލަރ ޝުޖާ. ޑެޕިއުޓީ މޭޔަރ ނަރީޝް. ޝުކުރިއްޔާ މޭޔަރ. ހަގީގަތުގަ މިއަދު މި މައްސަލަ ފެންމަތިވެގެން އާ ހިސާބަށް އާމަ އަޅުގަނޑު ހަމަ ހިތަށް އަރާ ސުވާލެއް. ހަތަރުވަނަ ދައުރަށް ކައުންސިލް އަޅުމެން ހުވާކުރިއިރުގަވެސް، އަދި އޭގެ ކުރިން އޮތް ދައުރު މިތާ އޮތްއިރުގަވެސް، އޭގެ ކުރިން އޮތް ދައުރުވެސް ހަމަ ހިގަމުން އާ ކަންތައްތައް ވާހަކަ މި ދަންނަވަނީ. މިއަދު ކުއްލިއަކަށް މިތާގަ ތިބި ވެރިންނަށް އޭތި ގޯސްވީ ކިހިނެއްތޯ އެ އަޅުގަނޑު ހިތުގަ އުފެދޭ ސުވާލެއް. މިއަދު ކުއްލިއަކަށް މިތާގަ ހުރި ކަންކަން އިއްޔެ މިތާގެ އެއްވެސް ކަމަކީ ތިމަންނާމެންނަށް ނޭގޭ، ތިމަންނާމެންނަށް އެނގިގެން ހިނގި ކަމެއް ނޫންކަމަށް ކުއްލިއަކަށް މިތާގެ ވެރިންނަށް އެހެން އެ ވިސްނެނީ ކިހިނެއްތޯ މީ މިއަދު ސުވާލު އުފެދޭ ކަމެއް. ސީދާ ދެން އަޅުގަނޑަށް ހަމަ ވިސްނޭ ގޮތް މި ބުނަނީ އިނގޭތޯ. ވެދާނެ މޭޔަރުގެ ހަމަ ރަނގަޅު އިންޓެންޝަންގަ މޭޔަރު ކުރާ ކަމެއް ކަމަށް އިނގޭތޯ. މޭޔަރު ހަމަ ރަނގަޅު އިންޓެންޝަންގަ މިތަނަށް ރަނގަޅަށް ކުރާ ކޮންމެ ކަމަކަށް އަޅުމެންގެ ފުރިހަމަ އެއްބާރުލުމާ އެހީތެރިކަން ލިބޭނެ. އެހެން ނަމަވެސް، ކަންކަން މިދާ ތަރުތީބަށް ބަލާކަމަށް ވަންޏާމު، އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ އުސޫލުން ބޭރުން ކަމެއް ހިނގާ ކަމަށް ވަންޏާމު، އެ ވާހަކަ ދައްކަން ޖެހެނީ މިއަދަކުވެސް ނޫން. އޭރުވެސް ހަމަ މިތާ ތިބި މީހުންނަށް ލަފާ ދޭން ތިބި މީހުން މިއަދުވެސް ތިބި. ބަދަލެއް ނުވޭ. ބަދަލެއް ނުވޭ. ހަމަ އެމީހުން ތިބި. ހަމަ ލަފާ ދޭ މީހުން ތިބި. އެހެން ވެއްޖެ ކަމަށް ވަންޏާމު، ވަކި ބައެއްގެ ބޮލުގަ ބަދުނާމް އެޅުވުމުގެ ނިޔަތުގަ އެކަން ކުރާ ކަމަށް ވަންޏާމު، އެއީކީ އެންމެ ރަނގަޅު ގޮތެއް ކަމަކަށް އަޅުގަނޑަށް ގަބޫލެއް ނުކުރެވޭ. އެހެންނަމަވެސް ކަމެއް ރަނގަޅު ކުރަން ހުރެއްޖެ ކަމަށް ވަންޏާ އެކަން ރަނގަޅު ކުރުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ ކަމެއްގެ އެއްބާރުލުން އަޅުމެންނަށް ލިބޭ، އަޅުގަނޑު ދޭނަން. އަޅުގަނޑަށް ވިސްނޭ ގޮތް މޭޔަރ އަޅުގަނޑު ދަންނަވާނަން. އަޅުގަނޑަށް ވިސްނޭ ގޮތަކީ އަޅުގަނޑުމެން އުސޫލެއް ހަދައިގެން އެ ހިންގާނެ ގޮތް ކަނޑައަޅަން ދެން މިވަގުތު އެތާގަ ހިންގަމުންދާ އެއްޗިއްސަކީ އަޅުމެންގެ މުވައްޒަފުން ހަމަ ބޮޑުވަގުގަ އެއްޗިސް ގަނެގެން އެތާގަ ހަމަ ހިންގަމުންދާ ތަންތަން. އެމީހުން މިއަދު ގެންގޮސް އެއްޗިސްތައް ލާނެ ތަނެއްވެސް ނެތް. ނޫނީ އެތަނަށް ގަނެފަ ހުރި އެއްޗިސްތައް ނޫނީ ކާއެއްޗިސްތައް ހަމަ ގޮސް ޑަސްބިނަށް އަޅަން ޖެހޭނީ. އެހެންވީމަ އަޅުމެން އުސޫލެއް ކަނޑައަޅަން އެތާގަ ހަމައެއް އެތަނަށް ގެންނަން ދެން އެޓްލީސްޓް އެމީހުންނަށް އެތާގަ މިވަގުތު އެތާގެ އެކަން އެގޮތަށް ކުރެވޭތީ އަޅުމެންގެ މުވައްޒަފުން އެތާތެރޭގަ އެބަ ހިފެހެއްޓޭ. އަޅުމެން ކުއްލިއަކަށް ކަމެއް ދިމާވެގެން ގޮވާލާއިރުގަ މުވައްޒަފުން އަތުޖެހޭ ހިސާބުގަސް ތިބޭ. އެހެން ނޫނަމަ ބޭރަށް ކޮފީ ބޯންށާ ތަންތަނަށް އެމީސްމީހުން ދާނީ. ގޮއްސަ އެމީހުން ނައިސްގެން އެމަޖެންސީގަ ފޮނުވަންޖެހޭ ހިސާބުވެސް ނުފޮނުވި ތިބޭނީ. އެހެންވީމަ އުސޫލެއް ހަމައެއް އަޅުމެންނަށް ހެދެންދެން އެޓްލީސްޓް އެމީހުންނަށް އެކަން ކުރިއަށް ގެންދެވޭނެ ކޮންމެސް ގޮތެއް ވަގުތީ ހުއްދައެއްގެ ނަމަވެސް ދިނުމަކީ އަނެއް އަޅުމެންނަށް ކުރެވިދާނެ ކަމަށް ގޮތުން އަޅުގަނޑަށް ފެންނަނީ. ކުއްލިއަކަށް ހަމަ މި އޯވަނައިޓަކުން ހުއްޓާލީމަ އޭގެ ތަކުލީފާ އުނދަގޫތަކާ އޭގެ ކަންބޮޑުވުން ހުންނާނެ މުވައްޒަފުން އަޅުމެންގެ ހަމަ މި ކައުންސިލްގެ މޫނުމަތި ކަމަށްވާ އަޅުމެންގެ ހުރިހާ މަސައްކަތެއް ކުރަން މިތާގަ މައިގަނޑު ބުރަ ހުރިހާ މަސައްކަތެއް ކުރާ އެއްބަޔަކީ މިތާގަ ބިދޭސީ މުވައްޒަފުން. އެ މުވައްޒަފުންނާ މިތާގަ މެނޭޖްމަންޓާ ދޭތެރޭގަ ހިތްހަމަ ނުޖެހުންތައް އައިސް، އެ މުވައްޒަފުން އަޅުމެންނާ ދޭތެރޭ ނަފްރަތު އުފެދޭ ގޮތަށް ކަންތައްތައް އަޅުމެން ކުއްލިއަކަށް އެކަންކަން އެއްވެސް ކަހަލަ ހަމައެއް އުސޫލެއް ނެތް ތަރުތީބު ކޮށްލީމަ އަންނާނެ. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ އަޅުމެން ކަމެއް ކުރަން ވާނީ އޭގަ ވޭއައުޓެއް ނެރެފަ، އެ ވޭއައުޓެއް އެ ބޭފުޅުންނަށް ދައްކާފަ، ދެން މިގޮތަށް ކުރާށޭ ބުނީމަ އެކަން އެ ބޭފުޅުން ވެސް ރަނގަޅު ކުރާނެ. ކުއްލިއަކަށް އަޅުމެން އެކަން އެގޮތަށް ތަރުތީބު ކުރީމަކާ އެއީ އެންމެ ރަނގަޅު ގޮތް ކަމަކަށް ނުވެ ހިނގާދާނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ އެދެން މިތާގެ ވެރިން ވެސް ކަންކަން ކުރައްވާ އިރުގަ ދެން މިތާގަ ފާއިތުވެދިޔަ ހުރިހާ މާޒީއެއްގަ ތިބި މޭޔަރުންނާ މިތާގަ މަސައްކަތްކުރި ކައުންސިލަރުން އެ ކަންކަން ކޮށްފަ ހުރީ ގޯސްކޮށޭ ވިސްނޭ މަގަށް ނޫނީ އެގޮތަށް ވާނެ މުޅި އެތީގެ މާނަ ބަދަލުވެގެން ދާނެ ގޮތަކަށް އަނެއް ވާހަކަތައް ބައްޓަންކޮށްފަ ކަންކަން ތަރުތީބު ކޮށްލީމަކާ އެއީ އެންމެ ރަނގަޅު ގޮތް ކަމަށް އަޅުގަނޑަކަށް ގަބޫލު ނުކުރެވޭ. މިތަނަށް އަންނަ މޭޔަރަކު މިސްލީޑު ކުރުމަކީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ކަމެއް ނޫން. އެހެން ވެއްޖެ އަޅުމެން އޭގެތެރޭ އިންޓަވީން ކުރާނަން، އޭގެތެރޭ ވަންނަން ވެސް ވަންނާނަން، އަޅުމެން އެކަންކަން ހުއްޓުވަން ވެސް ހުއްޓުވާނަން. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ނަރީޝާ. ޒަމީރު އަށްފަހު ދެން ސައިފް. ޒަމީރު، ކައުންސިލަރ ޒަމީރު. އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑަށް މި މައުލޫމާތު ލިބުނު ހިސާބުން ފެށިގެން އަޅުގަނޑު މި ވާހަކަ ގުރޫޕުގަ ލިޔަން ފެށީ. އަޅުގަނޑަށް ގަބޫލުކުރޭ ގޮތުގަ އަޅުގަނޑަކީ އޭގެ ކުރިން އަޅުގަނޑު ބުނެލަން ބޭނުން މީގެ ކުރީ މި ނިމިދިޔަ ދައުރުގަވެސް އަޅުގަނޑު ކައުންސިލަރކަން ހުރިއިރުގަވެސް ހަމަ ތިބުނާ ވިޔަފާރިތައް އެހުރި ގޮތަށް ހުރި. އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ ގޮތުން ވެއްޖެ އޭގެ ކުރީގަވެސް ޑެޕިއުޓީ ދެންމެ ވިދާޅުވިހެން އެ ވިޔަފާރިތަކެއް އެގޮތަށް ހުރި. އެކަމަކު އޭގެ ކުރީގަ ޑޮކްޓަރ މުއިއްޒު ހައުސިން މިނިސްޓަރކަން ހުންނަވައިގެން އާއްމު ހިދުމަތްތަކާ ބެހޭ ބައި ހިންގިއިރުގަ އެތާނގަ ހުރި ކެންޓީނެއް. އެތާނގަ ހުރި ހަމަ ބޮޑު ކެންޓީނެއް. އެއީ އެތަނަކީ މި މިސާލަކަށް މި ޕޮލިސް އަނެއް މި އިސްކަންދަރު ކޮރިހެން މިސާލަކަށް އެމްޓީސީސީ ނޫނީ އެމްޕީއެލް ކަހަލަ ބޮޑެތި ތަންތަނުގައި އެތައް ބައިވަރު މުވައްޒަފުންތަކެއް މަސައްކަތް ކުރާ ތަނަކަށް ވެފަ، އަދި ކުއްލި ހާލަތްތަކުގަ ގޮވާލާ ކޮންމެ ގަޑިއެއްގަ އެތަނުގަ ތިބޭ މުވައްޒަފުން ނެރެން ޖެހޭ، ނެރެވޭ ގޮތަށް ތިބޭ ބަޔަކަށް ވާން ޖެހޭ ހިނދުގަ އެ މުވައްޒަފުން އެތާނގަ ހިފެހެއްޓުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ އެ ޑޮކްޓަރ މުއިއްޒު މިނިސްޓަރކަން ހުންނަވައިގެން އާއްމު ހިދުމަތްތަކާ ބެހޭ ބައި ހިންގެވިއިރުގަ އެތާނގަ ހުރި ކެންޓީނެއް، އެ ކެންޓީނު ހުރީ ކުލަބެއްގެ ދަށުން ނޫނީ އައުޓްސޯސް ކޮށްފަ އޭރުގަ. އެހެންވީމަ އަޅުގަނޑުމެން މި ކައުންސިލަށް އައިސް އަޅުގަނޑުމެން އެ ކުލަބެއްގެ ދަށުން އެކަން ކުރަން އެ މަސައްކަތްތައް އެކުގަ މަޝްވަރާ ވެސް ކުރެވިފަ ވަނީ އެކަމަކު މިހާ ހިސާބަށް އެކަން ނުވެފަ. އެހެންވީމަ އަޅުގަނޑުގެ ވާހަކަޔަކީ މިހާރު ކުއްލިއަކަށް އެ ހިންގަމުންދާ ވިޔަފާރިތައް ހުއްޓާލުމުގެ ބަދަލުގަ މިހާރު އެ ކުރަމުންދާ ވިޔަފާރިތަކަށް އަޅުގަނޑުމެން އިތުރަށް ވިޔަފާރި ފުޅާ ކުރަން އިތުރު ފަރާތަކަށް ފުރުސަތު ނުދީ، އަދި މިހާރު އެހެރަ ތަންތަނަށް އަޅުގަނޑުމެން މުހުލަތެއް މުއްދަތެއް ދޭން އަޅުގަނޑަށް ފެނެޔޭ. މިއަދުން މިއަދަށް ހުއްޓާލުމުގެ ބަދަލުގަ، މިއަދުން މިއަދަށް ހުއްޓާލީމަ މިއަދު އެތާނގަ އެތިބަ ބިދޭސީ މުވައްޒަފުން އެތިބީ އެމީހުންނަށް ސިނގިރޭޓެއް ބޮއެނެ ގޮތެއް، ސައިތައްޓެއް ބޮއެނެ ގޮތެއް ނެތިފަ. އެމީހުން އެކަން ކުރާ ގޮތަކީ މަސް ނިމުނީމަ ފައިސާ ދޭ ގޮތަށް އެތަނުން ސައިތައްޓެއް މި ބޮނީ. މިހާރު އެކަން ކުރެވޭ ގޮތަށް ނެތީމާ އެމީހުން ތަން ދޫކޮށްލާފަ އޮފް ޑިއުޓީގަ މި ނިކުންނަނީ މަގުމައްޗަށް ނޫނީ ކޮންމެސް އެހެން ދިމާލަކަށް މި ދަނީ. ހަމަ އެގޮތަށް އެތަނުގަ އުޅޭ ވަރަށް ގިނަ ދިވެހި ސްޕަވައިޒަރުން މުވައްޒަފުން ވެސް އިދާރީ މަސައްކަތް ކުރާ މީހުން ވެސް އެތާ ތެރޭގަ ހިފެހެއްޓޭ ވަރަށް ބޮޑު ބާރަކަށް ވޭ އެތަނުން އެ ހިދުމަތްތައް ލިބެން ހުރުން. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު ކުރަންވީ ކަމަކީ، އެތަނުގަ އަޅުގަނޑުމެން ކުލަބަކުން ނޫނިއްޔާ ކައުންސިލުން ބިޑުކޮށްގެން ނަމަވެސް، އިއުލާނުކޮށްގެން ނަމަވެސް، ކެންޓީނު ހިދުމަތް ލިބޭނެ ގޮތެއް ހަދަންވީ އެތަނުގަ. ހަދާފަ ދެން އެތަންތަން ހަމަ އުވާލަންވީ. އެހެން އެތަންތަނަކީ އަޅުގަނޑު ނުބުނަން އެއްވެސް ހާލެއްގަ މި ގަވާއިދާ އެއްގޮތަށް ހިންގާ ތަންތަނެކޭ. ގަވާއިދާ އެއްގޮތަކަށް ނޫން އެތަންތަން ހިންގަނީ. އެއްވެސް ބަޔަކު ހުއްދަ ދީގެން ކުރާ ކަމެއް ނޫން އެއީކީ ހަގީގަތަކީ. ސިޓީ ކައުންސިލްގެ އެއްވެސް މުވައްޒަފަކުވެސް އެއްވެސް ސެކްޝަނަކުވެސް އެއްވެސް ވެރިޔަކުވެސް ހުއްދަ ދީގެން ކުރާ ކަމެއް ނޫން އެއީކީ. އެކަމަކު ދާއިމަށް ކުރަމުން އައި ކަމެއް ވީމާ، މިދިޔަ ކައުންސިލްގަ މޭޔަރ ޑޮކްޓަރ މުއިއްޒު ހުންނެވިއިރުގަވެސް އެތަނުން މި ސައިފޮދު ސިއްޕާފަ އެބަހުރި. އެކަމަކު އެވަގުތަށްވެސް އެކަން ވަގުތުން ވަގުތަށް ހުއްޓާލައިފި ކަމަށް ވަންޏާ، މި ދިމާވެދާނެ މައްސަލައަކަށް އެކަން ހުއްޓާ ނުލެވިފަ އޮތީ. އަޅުގަނޑުމެންނަށް އޮތީ ކެންޓީނެއް އެތާނގަ އަދި މިހާ ހިސާބަށް ނެހެދިފަ. ދެން ބިދޭސީ މުވައްޒަފުންނަށް ބަލާއިރުގަ، ބިދޭސީ މުވައްޒަފުންގެ ވާހަކަ މިތަނުގަ ދެންމެ ފާހަގަ ކުރެވިއްޖެ، މޭޔަރ ވިދާޅުވެއްޖެ ބިދޭސީ މުވައްޒަފުން ގަވާއިދާ ހިލާފަށް. މިހާރު ކުނި ނަގަން މާލޭގެ މަގުމަތީގަ މި ކައުންސިލުން ހަވާލުވެގެން، ކައުންސިލުން އެކަން ފަށައިގެން، މިތަނުގެ ސެކްޝަންތަކުގަ ތިބި މުވައްޒަފުންނަށް އެކަން ނުވެގެން، އަޅުގަނޑަކަށް ނޭނގެ އެ ގެނައި ގޮތަކަށް އެތަނަށް ބިދޭސީ މުވައްޒަފުން ގެނެސްގެން އެ ކުންޏެއް އެތަނުން ނަގަމުން މި ދަނީ. މިހާރު ކުއްލިއަކަށް އެ މުވައްޒަފުންގެ މަސައްކަތް ހުއްޓާލީމަ އިއްޔެއަކު މާލޭ މަގުމައްޗަކުން ނަގަންވީ ވަރަކަށް ކުންޏެއް ނުނެގުނު. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރުވެސް އެ މުވައްޒަފުން އެ މަސައްކަތް ހުއްޓާލީމާ އެ ލިބުނު ގެއްލުމުގަ އަޅުގަނޑުމެން އެބަ ވިސްނަން ޖެހޭ މާލޭގެ ރައްޔިތުންނަށް ދެމުން މިދާ ހިދުމަތް ނުހުއްޓޭނެ ގޮތަކަށް އަޅުގަނޑުމެން އެމީހުން ގަވާއިދަށް ފައްތަންޏާ ގަވާއިދަށް ފައްތާ ނޫނީ އެމީހުންނަކީ ބައިތިއްބަން ނުޖެހޭ ބައެއްކަމަށް ވެއްޖެ މި އެމީހުން ފޮނުވާލާ ކޮންމެސް އުސޫލެއްގެ ތެރެއިން މިކަން ކުރަން. ކުއްލިއަކަށް އެމީހުންގެ މަސައްކަތް ހުއްޓުވާލާފަ، އިބްރާހިމް އަބޫބަކުރު ވިދާޅުވިހެން އެމީހުން ފޮނުވާލަން ނިންމާ ތަނުން ނިކުންނަން ނިންމީމަ، އެމީހުން ވަކި ގޮސް ވަންނާނީ ކޮންތާކަށް ހޭ؟ އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން މި ކައުންސިލަރުން ވެސް މިތަނަށް މި އަންނަނީ ރައްޔިތުންނާ ވާހަކަ ދައްކާ، މި ޑޯ ޓު ޑޯ ހިނގާ ރައްޔިތު މީހަކާ ރޭ ބުނެފަ، ރައްޔިތުންނަށް ހިދުމަތްތަކެއް ކޮށްދޭ. ހަމަ އެގޮތަށް މި މޭޔަރ މި ވެސް ތި ވަޑައިގަތީ ރައްޔިތުންނާ ވާހަކަތަކެއް ދައްކާ ވައުދުތަކެއް ވެ، ރައްޔިތުންނަށް މިތަނުން ހިދުމަތްތަކެއް ކޮށްދޭ. އެހެންވީމަ ކުރީގެ ކައުންސިލުން މިސާލަކަށް ކޮށްފަ ހުރި ކަންތައްތައް ނޫނިއްޔާ ކުރީގެ ކައުންސިލަރަކު ކޮށްފަ ހުރި ކަމެއް ނޫނީ ކުރީގެ މޭޔަރަކު ކޮށްފަ ހުރި ކަމެއް މިތަނަށް ހޯދާ މިކަން ތަހުގީގު ކުރާ އުސޫލުން މިކަން ކުރަން ވެއްޖެއްޔަކާ މިކަމެއް ނުވާނެ، ރައްޔިތަކަށް ހިދުމަތެއް ނުކޮށްދެވޭނެ. އެހެންވީމަ މިއަދުން ފެށިގެން ވެސް އަޅުގަނޑުމެން ނިންމަންވީ ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑުމެން ކޮންކަމެއްތޯ ރަނގަޅު ކުރަންވީ. ވެދިޔަ ތަނުގަ މީހަކު ކޮށްފަ ހުރި ކަމެއް ބަލާ ގާފުރޮޅަން ވެއްޖެއްޔަކާ އަޅުގަނޑުމެންނަކަށް ރައްޔިތުންނަކަށް ހިދުމަތެއް ނުދެވޭނެ. އެހެން އެފަދަ ކަންތައްތަކަށް އެއްބާރުލުން ދޭކަށް ނޫން އަޅުގަނޑު މިހިރީކީ. އެހެންވީމަ ކުރިއަށް އޮތްތަނުގަ ކަންކަން ރަނގަޅު ކުރަން މަސައްކަތް ކުރަންވީ އަޅުގަނޑުމެން އެންމެން އެއްބާރުލާފަ. އެ ކޮންމެ ކަމަކީ އަޅުގަނޑުމެން 100% ހުރިހާ ކައުންސިލަރުން އެއްބާރުލުން ދޭނެ ކަންތައްތަކެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ކައުންސިލަރ ޒަމީރާ. ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑަށް މިތަނުގަ މި ދެއްކުނު ވާހަކައިން އެންމެ ބޮޑަށް ހާމަވި ކަމަކީ އަޅުގަނޑުމެންގެ ލަފަޔާ މަޝްވަރާ ހޯއްދެވޭލެއް މަދުކަން އިނގޭތޯ މި މުއްދަތުގެ ތެރޭގަ. އަޅުގަނޑު ހިތުން އެއީ އަޅުގަނޑުމެންގެ މިތަނުގެ ދާއިމީ ކޮމިޓީތައް އެކުލަވާ ނުލެވި ހުރުމުގެ ސަބަބުން. މިސާލަކަށް ތިޔަ ވިދާޅުވާ މައްސަލަ ފާހަގަވީމަ، މިތާ އޮވޭ މުނިސިޕަލް ޚިދްމަތްތަކާ ބެހޭ ކޮމިޓީއެއް، ދާއިމީ ކޮމިޓީއެއް. އެ ކޮމިޓީއަށް އެކަން ފޯވަޑް ކުރައްވާން އެތަނުގަ ތިއްބެވި ބޭފުޅުންގެ ޚިޔާލެއް މަޝްވަރާއެއް ހޯއްދެވި ނަމަ، ޒަމީރު އެ ދެއްކެވި ވާހަކަ ދައްކަވާ އަޑު ކުރިއަށްލާ އޮތީހީ އިވިފަ ތި ޑިސިޝަން ނެންގެވުމުގެ ކުރިން. އޭރުން ތިބޭފުޅާއަށްވެސް އެ މަސައްކަތްތައް ތި ތަރުތީބު ކުރެވުމުގަ ރިއާޔަތް ކުރައްވަން ޖެހޭނެ ނުކުތާތައް އަޅުގަނޑު ހިތުން އޮޅުންފިލާވަޑައިގަންނަވާނެ. ޓަސްލާ މިތަނުގަ ކިތަންމެ ޒަމާނެއް ވަންދެން ހުރި އެރޭންޖްމަންޓްތަކެއް ބަދަލުކުރައްވަން ވިސްނަވާ ކަމަށް ވަނީ ވިއްޔާ، މި ކައުންސިލަށް އިންތިޚާބުވެފަ މި ތިއްބެވި ކައުންސިލަރުންގެ ލަފަޔާ މަޝްވަރާ ހޯއްދަވަން ވާނެ. އަޅުގަނޑަކަށް މި ވޭތުވެދިޔަ ދެ ހަފްތާ ތެރޭގައި އަދިއެއް އަޅުގަނޑުމެންގެ އިންވޯލްވްމަންޓް އޮވެގެން އަޅުގަނޑުމެން ކައިރީ ހޭވެސް އަހާލައިގެން އަޅުގަނޑުމެން ކައިރީ މަޝްވަރާއެއް ހޯދާން ލަފައެއް ހޯދާން ކުރެއްވި ހަމަ އެއްވެސް ކަމެއް އެއްކަމަށް ދަންނަވާކަށް އަޅުގަނޑަކަށް ނޭނގެ. މި ދަންނަވަނީ މަސައްކަތް ނުކުރައްވާ ވާހަކައެއްވެސް ނޫން. އަދި އަޅުގަނޑު ހިތުން ފުރަތަމަ މިތަނަށް ވަޑައިގެންފަ ބޭފުޅުންނާ ބައްދަލު ކުރެވުމާ އެކަހަލަ ކަންތައްތަކެއްވެސް ހިނގަމުން ދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނާ ކުރަންޖެހޭ މަޝްވަރާ. މިތަން ހިނގަނީ ސިވިލް ސަރވަންޓުންތަކެއް، މޭޔަރެއް ހުރެގެން ސިވިލް ސަރވަންޓުންތަކެއް ތިބެނީ އަޅުގަނޑުމެންގެ މަޝްވަރާގެ މައްޗަށް ހިނގަން ޖެހޭނެ ތަނެއް މީ. އަޅުގަނޑު ވަރަށް ޑިސަޕޮއިންޓްވި މިތަނަށް ފުރަތަމަ ވަޑައިގެން ހަފްތާގަވެސް ވިދާޅުވީ ޖަލްސާ ހަގީގަތުގަ އެޖެންޑާ ކުރާނެ ކަމެއް ނެތޭ. މާލެ ސިޓީ ކައުންސިލަކީ ދިވެހިރާއްޖޭގެ ދެބައިކޮށްފަ އެއްބައި މީހުން ދިރިއުޅޭ ރަށް. ހުރިހާ މުނިސިޕަލް ކަންތަކެއް އަޅުގަނޑުމެންގެ މައްޗަށް މިއޮތީ. އަޅުގަނޑުމެން މިތާނގަ މަޝްވަރާ ކުރާނެ ކަމެއް ނެތޭ، މި ރާއްޖޭގަ ނުހުންނާނެ އެއްވެސް އޮފީހެއް ކަމެއްގަ މަޝްވަރާ ކުރަން ޖެހޭނެ. ނޫނީ ކުރާ ވަރު ކަމެއް އޮތް. އެހެންވީމަ އަޅުގަނޑުމެންގެ މަޝްވަރާގެ މަތިން މިކަން ކުރައްވަން ޖެހޭނީ ޑިމޮކްރެޓިކް ޕްރޮސެސްގެ ތެރެއިން އަޅުގަނޑުމެން އެއްކިބާވެފަ މޭޔަރާ ސިވިލް ސަރވަންޓުންނާ ހިންގާ ގޮތަކަށް ނޫން ކައުންސިލް އޮންނަނީ. ދެން އޭގެ އިތުރަށް މިހާރު އަނެއްކާވެސް ތަކުރާރުކޮށް އަޅުގަނޑު ދަންނަވަން، މިތަނުގަ ކައުންސިލަރުންނަށް މިތަނުގެ މަސައްކަތުގަ ބައިވެރިވުމަށް ހަދާފަ އޮންނަ އޮނިގަނޑުގެ މައިގަނޑަކީ ދާއިމީ ކޮމިޓީތައް. މޭޔަރު މި ދާއިމީ ކޮމިޓީތައް އަވަހަށް އައްޔަން ކުރައްވާ. އަޅުގަނޑުމެންގެ މީނިންގްފުލް އެންގޭޖްމަންޓެއް އަޅުގަނޑުމެންގެ ފަރާތުން ހޯއްދަވަން ގަސްތު ކުރައްވާ ކަމަށް ވަނީވިއްޔާ، އެ ކޮމިޓީތައް މި އައްޔަން ކުރުމަށް މަސައްކަތް ކުރައްވަން ޖެހޭނެ. ދެން މިތަނަށް އަލަށް ވަޑައިގަތީމާ އަޅުގަނޑު ހިތުން ތި ވިދާޅުވާ ވަގުތު ވެސް ބޭނުން ވެދާނެ ކާކު ކޮންތާކަށްތޯ. އެހެންނަމަވެސް މީ އިންސްޓިޓިއުޝަނެއް، މީ މުއައްސަސާއެއް. މިތަނަށް މީހުން އައިސްވާނެ އަދި އައިސްވާ ގޮސްވާ ކޮންމެ ފަހަރަކު ތިން ހަތަރު މަސް މިތާނގެ ކޮމިޓީތައް އެކުލަވާލަން ނެގީމަކާ ކަމަކު ނުދާނެ އިނގޭތޯ. ދެން މީގެ އިތުރަށް އެހެންކަމަށް ވަނީވިއްޔާ އަޅުގަނޑުމެންގެ ކެޕޭސިޓީއާ އަޅުގަނޑުމެންގެ ދާއިރާތަކާ އަޅުގަނޑުމެން ފޯކަސް ކުރަން ބޭނުންވާ ކަންކަން އެނގިވަޑައިގަންނަވަން ބޭނުންފުޅު ކަމަށް ވަނީވިއްޔާ އަޅުގަނޑުމެން ސީވީއަށް ރިކުއެސްޓް ކުރަން ވިދާޅުވި ނަމަ އެރުވީމުސް. އޭރުން އެއީ ކޮމިޓީތައް ހެދުމަށް އޮތް ހުރަހަކީ އެއީ ކަމަށް ވަނީ. އަޅުގަނޑުމެން ސީވީ މިހާރު ޒަމީރު މިތައް ދުވަހު މިތާ މަސައްކަތް ކުރޭ، ނާޒިމާ މި ކޮމިޓީގެ މަސައްކަތް ކުރޭ، އެ މައުލޫމާތު އަޅުގަނޑު އެރުވީމުސް. އެކަމަ އެކަން ވާތަނެއް ނުފެނޭ. އަޅުގަނޑަށް ފެންނަނީ ހަމަ ސަރކަމްވެންޓް ވާތަން ޑިމޮކްރެޓިކް ޕްރޮސެސް، ކައުންސިލަރުންނާ ނުލާ ހިނގާ ކައުންސިލެއް ގާއިމް ވާން ދާތަން. އެއީ އަޅުގަނޑު ކަންބޮޑުވާ ކަމެއް އިނގޭތޯ. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ ހުރިހާ ބޭފުޅުން ދެއްވި ލަފާފުޅާ އަދި ފާޅުކުރި ހިޔާލުތަކަށް ޝުކުރު ދަންނަވަން. ދެން އަޅުގަނޑު ހަމަ މި ފުރަތަމަ މި އަންޑޮކިއުމެންޓް ސްޓާފުންނާ ބެހޭ ގޮތުން އެއްޗެއް އިތުރަށް ދަންނަވާލަން ބޭނުންވޭ. މި ކޮންމެސް ވަރަކަށް ކުޑަ އޮޅުމެއް އަވަހަށް ހީވަނީ މިކަމުގަ. އެ އަންޑޮކިއުމެންޓް ސްޓާފުންނަކީ މީހުންނަށް މި ބުނާ މީހުންނަކީ ސިޓީ ކައުންސިލްގެ މުވައްޒަފުންނެއް ނޫން. އެއީ ސަބް ކޮންޓްރެކްޓް ކުރެވިފަ ތިބި ބައެއް. އެމީހުންގެ ކޮންޓްރެކްޓް ތެރޭގަ ނޯވޭ އެމީހުން މިތާ ނިންދަވާކަށްވެސް، އެމީހުން މިތަނު ކާންދޭކަށްވެސް ނޯވޭ. އެހެން ނަމަވެސް މިތަނުގަ އެކަން ހިނގަމުން އައި ގޮތަކީ އެއްވެސް ހާލަތެއްގަ މިއުޅެނީ ކަމެއް ހާވާ ކޮނެ މީހުންގެ ފަހަތުން ދުވާ ކަރެއް ނޫން. ހިނގި ކަމެއްގެ ވާހަކަ މި ބުނަނީ. ބައެއް ފަހަރަށް ބައެއް ބޭފުޅުން ވިދާޅުވާ ގޮތަށް ހީވޭ އަޅުގަނޑު މި ފަހުން ފަހާ ދުވަން އުޅޭ. އެކަހަލަ އިމްޕްރެޝަން ލިބޭ ގޮތުން އެކަން އެހެން ވިދާޅުވުން ވަރަށް ބޮޑަށް އެދެން. އަޅުގަނޑުގެ އެއްވެސް މި އިންޓްރެސްޓެއް ނެތް މީހުން ފަހާ ދުވާ ކަރެއް. އެކަން ކުރަން ހުރި މުއައްސަސާތައް ނިޒާމު ހެދިފަ ހުރީ. އެހެން އަޅުގަނޑު މި ކުރާ މަސައްކަތަކީ މިތަނުގަ މިހާރު ހިނގަމުންދާ ކަންތައްތައް ތެރޭގަ މިތަނުގަ އަޅުގަނޑަށް ގަވާއިދާ ހިލާފަށް ކުރެވޭ ކަންތައް ހުރި ކަމަށް ވަންޏާ އެކަންތައް އިސްލާހު ކުރަން ކުރާ މަސައްކަތެއް މި ކުރަނީ. ހަމަ ގައިމުވެސް ތި ހުރިހާ ބޭފުޅުން ވެސް އިންޓްރެސްޓް ހުންނާނެ އެގޮތަށް އެކަން ކުރަން. އެހެންވީމަ ގުޑް ގަވަރނަންސް އާ އެއްޗެހި މިތަނަށް ގެނެސް ޑިމޮކްރެޓިކް ޕްރޮސެސް ކުރިއަށް ގެންނަ ކަމަށް ވަންޏާމު އުސޫލުތަކާ ގަވާއިދުތަކާ އެއްގޮތަށް ކުރުމަކީ މުހިންމު ކަމެއް. މި އެހެން އެގޮތަށް އެކަން ކުރެވޭތޯ މަސައްކަތް މި ކުރަނީ. އެހެންވީމަ އެއީ އަނެއް، އެހެންވީމަ އެ ސްޓާފުންނަކީ މިތާ ސްޓާފުން ނެތް ބައެއްގެ ސްޓާފުން. ދެން އަޅުގަނޑުމެން މިއަދު އިމިގްރޭޝަން އަންގާފަ އަޅުގަނޑުމެންނަކީ އިންސާނިއްޔަތުގަ ހުރި ބައެއް. އެހެންވީމަ އަޅުގަނޑުމެން ވާނީ އިމިގްރޭޝަން އަންގާފަ މިތާ އެބަ ތިއްބޭ މި އަންޑޮކިއުމެންޓް ބައެއް އެމީހުން އަމަލު ކުރާ ގޮތެއް ބައްލަވާ ދީފަ އަންގާ ދެއްވާށޭ. އެހެން ދެން ސިޓީ ފޮނުވާ އަޅުގަނޑުމެން މިއަދު. އަނެއް އަޅުގަނޑު އެޗްއާރް ތެރޭގަ ސިޓީ ފޮނުވާފަ ވާނެ މިއަދު. އިނގޭތޯ އެކަން ކުރަން. އެހެން ކަންތައް ދެން މި ދެން އޮތީ ސައިފް ކުރީގެ ޖަލްސާއަށް ވަޑައިނުގަންނަވާ. ސައިފަށް މިތަނުގެ ބައެއް ކަންތައްތައް ފަހަރެއްގަ ނޭނގިދާނެ ވަޑައި ނުގަނެސް ތި ވިދާޅުވީމަ މަޝްވަރާ ނުކުރޭ ވިދާޅުވީމަ ވަރަށް ދެރަ އަސްލުގަ. ވަޑައިގަންފަ މިތަނުގެ ބޭނުންފުޅުވާ އެއްޗެއް ބޭނުން ތަނެއް މަތީ ލައިވް ކުރާ ތަނެއް ބޭނުން އެއްޗެއް ވިދާޅުވަންވީ. ޑިމޮކްރަސީ މަތީ ތަންމިނަށް ހުޅުވާލާފަ. އަޅުގަނޑު މިތާ އިންނަ ތަނެއްގަ ޑިމޮކްރަސީ މި ހަޔާކުރަން ދާތަން ދެކޭކަށް ނީނާނެ. އަޅުގަނޑަކީ ވަރަށް ޑިމޮކްރެޓިކް މީހެއް. ބޭނުން އެއްޗެއް، ބޭނުން ގޮތަކަށް އިހުތިރާމާއެކު ވިދާޅުވާނެ ފުރުސަތު މިތާ އޮންނާނެ. އެއީ ގާނޫނު އަސާސީން ދީފަ ހައްގެއް. އެ ހައްގު އަޅުގަނޑަކަށް ވެސް ނެގޭނެ. އެ ވާހަކަ ދަންނަވާލަން. ދެން ހަމަ ކޮމިޓީތައް ކަންތަކުގަ ހަމަ އަޅުގަނޑު މިއަދު މި ހާއްސަ ކޮމިޓީސް މި ލިޔެސައިގެ މުހިންމުކަން ބޮޑުކަމުން. އެ އަޅުގަނޑު މިއަދު އެދެވުނީ ހަމަ ސައިފަށް ވަރަށް ރަނގަޅަށް ސިޓީސް ފޮނުވާފަ، ސީވީތައް ބަލައިގެން، ވަރަށް ރަނގަޅު ރެކޮމެންޑޭޝަން އޮތީ ސިޓީގަ ފޮނުވާފަ އަޅުގަނޑަށް. އެ ސީވީތައް ބަލައިގެން ކޮމިޓީތަކަށް މި އައްޔަން ކޮށްދެއްވާ. ދެން އަޅުގަނޑު މިހާރު ކޮމިޓީތަކެއް ނެތް މިތާ. ކޮންމެސް ވަރަކަށް އޮވެފަ ހުރި ކަމަށް މަސައްކަތް ނުވާކަން އަޅުގަނޑަށް މައުލޫމާތު އަޅުގަނޑަކަށް ނޭނގެ މައުލޫމާތު ލިބުނީ. އަޅުގަނޑު ހަމަ މި އެ ކޮމިޓީތައް އެކުލަވާލަވާ ކޮމިޓީތަކަށް މިތަނުން ނިންމަވާ ކަންތައްތައް، ކައުންސިލުން ނިންމަވާ ކަންތައްތައް ލަފާ ހޯދުމަށްޓަކާ އަޅުގަނޑު ހަމަ އެތަނަށް ފޮނުވާ ދޭނަން. ދެން މި ޑިމޮކްރެޓިކް ޕްރޮސެސްއަކީ ގާނޫނާ ގަވާއިދާ ތެރެއިން ހިންގަވަން ޕްރޮސެސްއެއް. އެއީ އަޅުގަނޑަށް އެނގޭ ޑިމޮކްރެޓިކް ޕްރޮސެސްއަކީ. އެހެންވެއްޖެޔާމު މި ކައުންސިލްތަކުގެ ބޭފުޅުންނަށް މިތަނުގަ މި ވާހަކަޔަކީ މިހާރު އިންނަ ނިޒާމަކީ އަޅުގަނޑު ހަވާލުކުރާ މަސައްކަތެއް ކުރުން. އެއީ އޮތް ނިޒާމަކީ. އެގޮތަށް އޮތީ. އެއީ އަޅުގަނޑަށް ގާނޫނު މާނަކޮށް އަޅުގަނޑު މި ދަންނަވަނީ. އެހެންވެއްޖާމަ އެ ނިޒާމްތައް ހިނގާނެ އެންމެންވެސް އޮޕަރޭޓް ކުރަމާ. އަޅުގަނޑު ބޭނުމީ ތިހުރިހާ ބޭފުޅުން ހަމަ މި ލަފަޔާ މަޝްވަރާ އެއްކޮށް ކުރަން. އެއްވެސް ބޭފުޅެއްގެ ލަފައެއް އޮތީ މަޝްވަރާ އޮތީ އަޅުގަނޑު ބޭނުމެއް ނުވޭ އެނޫން ގޮތަކަށް ކުރާކަށެއް. އެހެންވީމަ އެގޮތަށް މި ގާނޫނު އޮތީ ދެން ގާނޫނާ އެއްގޮތަށްތާ ގެންދެވޭނީ. އެގޮތުން ގެންދެވޭނެ އަޅުގަނޑަކަށެއް. އެ ވާހަކަ ހަމަ ދަންނަވަން ބޭނުން. އަޅުގަނޑު ހަމަ ތިއްޗިތައް ކިޔާގެން މިތަނަށް އައިސްގެން އުޅެނީ. އެ ވާހަކަ ދަންނަވަން. ދެން ހަމަ ޑެޕިއުޓީ މޭޔަރ ހަމަ އަޅުގަނޑު ހަމަ ވަރަށް ކާރި މަސައްކަތް މެދު ވަޑައިގަންނަވާ. ދެން ވިދާޅުވި އަޅުގަނޑު ހަމަ މިތަނުގެ ޕްރޮސެސްތައް މި އަޅުގަނޑަށް އެނގިލަން ބޭނުންވާތީ އަޅުގަނޑަށް ވަރަށް ވަގުތު ދެއްވަމުން މިދަނީ. ހަމަ ގޮތަށް މި އަދި ހަމަ ކަމެއް އޮތީ މަޝްވަރާ ހަމަ ކުރަން. ހަމަ ކުރަން މި ގެންދަނީ. އެހެންނަމަވެސް ޑެޕިއުޓީ މޭޔަރ ހަމަ ޑެއިލީ މަސައްކަތްތައް އަޅުގަނޑުމެން މި އެސައިން ކުރުމުގެ މަސައްކަތް އަޅުގަނޑު މި ވިސްނަން މިދަނީ. އަޅުގަނޑު ބަހާލަން ކުރަން ވެގެން. އެހެނަސް އަޅުގަނޑަށް ވެސް މިތާ ހިނގަމުންދާ ގޮތް އެނގި ފަސޭހަވީ މިގޮތަކުން ކުރި އަދި 2 ހަފްތާ މިވީ. މިހާތަނަކަށް އަޅުގަނޑެއް އަދިއެއް ހަމަ ގައިމުވެސް އަމިއްލަ ކަމެއް ނުކުރަން. އަމިއްލަ ޑިސިޝަން ވެސް ނުނަގަން. ތިބޭފުޅުން ނިންމާފަ ހުރި ކަންތައްތަކެއް ތަންފީޒު މިކުރަނީ. އެއީ ގަވާއިދާ ގާނޫނާ އެއްގޮތަށް މިތަން ހިންގާނެ ބުނެފަތީމަ އެކަން ކުރަން މި މަސައްކަތް ކުރީ. މިއަދުވެސް ކައުންސިލުން ނިންމާ ގަވާއިދާ ހިލާފު ކަންތައް ކުރިސް އެކަންތައްތައް ނިންމާ އެކަމް އަދިވެސް އަޅުގަނޑަށް އެކަން ތަންފީޒު ނުކުރެވޭ. އެކަމަސް އަޅުގަނޑު ގަބޫލުކުރާ ވާހަކަތަކެއް މި ދެކެވިއްޖެ. ޑެޕިއުޓީ މޭޔަރ ޒަމީރުވެސް އަދި ހަމަ ސައިފްވެސް ހަމަ މިސާލަކަށް ދައްކާފި. މިހާރު އެތަނުގަ ކެންޓީން ވަގުތު ބަންދުކޮށްފި ކަމަށް ވަންޏާ ބަންދުކޮށް ވަގުތުތަކެއް ދީފަ ރަނގަޅު ކެންޓީން ހުޅުވަން ހިނގާށޭ. މި ގަވާއިދަށް ވައްދަން ގާރޭ. އެ ތިބޭފުޅުން އެގޮތަށް އެ ހުރިހާ ކައުންސިލް އެއްބަސްވާ ކަމަށް ވަންޏާ، މި ތަންތަން ހުރި ކަމަށް ވަންޏާ، ފެންނަ ކަމަށް ވަންޏާ، އެ އުސޫލުތައް ފައްތަން ވާނީ މި ވަގުތު ތެރޭގަ. އެހެންވީމަ އެއީ މި ކައުންސިލަރ ނަރީޝް ހުށަހެޅުމާ އަދި ކައުންސިލަރ ޒަމީރުވެސް ހުށަހެޅުއްވާ އޮތީ. އެ ތިބޭފުޅުން މަޝްވަރާކޮށް މި އަޅުގަނޑު މި ސަމާލުކަމަށް މި ގެނައީ މިކަން ހިނގާ ކަމާ މިކަންތައްތައް އެއްވެސް ހާލަތެއްގަ އެއްވެސް ބޭފުޅަކުގެ ނަމެއްވެސް އަޅުގަނޑު ބުނެފައެއް ނޯންނާނެ. ޕްރޮސެސްގެ ވާހަކަ އިޝޫ ވާ މި ދެއްކީމަ. އެ ވާހަކަ ހަމަ ދަންނަވަން ބޭނުން ވޭ. ދެން އެހެންވީމަ މި އަޅުގަނޑު ހަމަ ކޮމިޓީތައް މި މާދަމަޔަށް މި ތާވަލް ކުރަން މަސައްކަތް ކުރާނަން. ދެން މިކަމުގަ އަޅުގަނޑަށް ލަފާދޭނެ ބޭފުޅުންކޮޅެއް މިކަމާ އަނެއް އައްޔަން ކޮށްދޭ ރަނގަޅު މިތާ އެތެރެ އިނގޭތޯ. ދެން އަޅުގަނޑު އެދެން ޑެޕިއުޓީ މޭޔަރ އަޅުގަނޑު މިކަމަށް ލަފާ، ޑެޕިއުޓީ މޭޔަރ މިކަން ކުރިއަށް ގެންދެވުން ކިހިނެއްތޯ ފެނިވަޑައިގަންނަވަނީ؟ ސީވީތަ ރަނގަޅުތޯ ނޫނީ އިތުރު ބޭފުޅަކު؟ އާދެ. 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 އެހެންވީމަ އަޅުގަނޑު ޑެޕިއުޓީ މޭޔަރ ކުރިއަށް ގެންދާނަން. ކައުންސިލަރ ޝުޖާ. ޝުކުރިއްޔާ. މި އަޅުގަނޑަށް ފެންނަ ހިޔާލަކީ މި އަޅުގަނޑުމެން ހަމަ މުޅި ކައުންސިލް ހިމެނޭ ގޮތަށް އަންއޮފިޝަލް މީޓިންއެއް އެބަޖެހޭ ކަންނޭނގެ ކޮމިޓީތައް ބާއްވަން. ދެން އޭގެ ތެރޭގަ މި ހުރިހާ އަޅުގަނޑުމެން ކައުންސިލަރުން ތިބެގެން އެންމެން އެކީ މަޝްވަރާކޮށްގެން މި ވޯކިން ސެޝަންއެއްގެ ގޮތުގަ ގެންގޮސް ކޮމިޓީ، ދާއިމީ ކޮމިޓީތައް އެކުލަވާލީމަ ނިމުނީ ކަންނޭނގެ. ދެން ވަކި ކުޑަ ކޮމިޓީއެއް ނެގުމަށްވުރެން ޖުމްލަކޮށް މުޅި ކައުންސިލްގެ ހުރިހާ މެމްބަރުން އެންމެންނަށް އާދެވޭ ދުވަހަކަށް މޭޔަރ ފިޓް ސެޓްކޮށްލެއްވީމަ ހުންނާނެ ރަނގަޅަށް ކަމަށް ގަބޫލު ކުރެވޭ. އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް 2-3 ގަޑިއިރު ތެރޭ ސެޓްކޮށްލެވޭނެ ކަމަށް ގަބޫލު ކުރެވޭނެ. އެހެން ވަކި ކުޑަ ކޮމިޓީއެއް ނެގީމަ ދެން ވާނެ ގޮތަކީ މީގެ ތެރޭގަ އަންނާނެ ބައެއް ހިޔާލު ތަފާތުވުން ވެސް. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަނީ ހަމަ މުޅި ކައުންސިލް ހިމެނޭ ގޮތަށް އަންއޮފިޝަލް މީޓިންއެއް ބާއްވާ، ދާއިމީ ކޮމިޓީތައް އެކުލަވާލާފަ، ދެން ރަސްމީކޮށް ކައުންސިލަށް ގެނެސް އެންޑޯސް ކުރުން. ޝުކުރިއްޔާ. އާދެ، މި އަޅުގަނޑު އެ ހުށަހެޅުމަށް މި އަހާލާފަ ދަންތޯ ނޫނީ ފަހުންތޯ އަހަންވީ؟ ނަރީޝް އެއްޗެއް ވިދާޅުވަން، އެއްޗެއް ވިދާޅުވަންތޯ؟ ކައުންސިލަރ ޝުޖާ އެ ހުށަހެޅުއްވި ހުށަހެޅުމަކީ މިއަދާ ހަމައަށް އަޅުމެން މިތާގަ އަމަލުކުރަމުން އައި އުސޫލު. އާއްމުކޮށް އަޅުމެން ކޮންފްލިކްޓް އުފެދޭ އެއްޗެއްކަމަށް ވާނަމަ އަޅުމެން ދަނީ އަންއޮފިޝަލް މި ކައުންސިލް ބައްދަލުވުމަކަށް ގޮސް އަޅުމެން އެންމެންގެ ހިޔާލު އެއްގޮތްކޮށްގެން ކައުންސިލްގެ ޖަލްސާއަށް އަޅުމެން އަންނަނީ. އެހެންވީމަ ކޮމިޓީތަކަކީ ތާގަ ޕާޓީތައް އެތުރިފައި އިން ގޮތުން މިއަދު މެޖޯރިޓީ އަނެއް ޕީޕީއެމް ޕީއެންސީއަށް އޮތެއް ކަމަކު މީ ހަމަ ދެން ތިބި ހުރިހާ ޕާޓީތައް ވެސް އޭގެ ޝާމިލުވާނެ ގޮތަށް އެ ބޭފުޅުން ވެސް ބައިވެރިވުން އޭގެ އެންމެ ބޮޑަށް ހިމެނޭނެ ގޮތަށް އެކަން ތަރުތީބު ވާނީ. އަޅުމެން އަންއޮފިޝަލް ބައްދަލުވުމެއް އެންމެންގެ މަޝްވަރާ ލަފަޔާއެކީގަ އެންމެ ސޫޓަބަލް ދިމަދިމާއިން އެ ކައުންސިލަރުން ލެވޭނެ ގޮތަކަށް ކަންކަން ތަރުތީބު ކޮށްގެން ކަމަށް އަޅުގަނޑު ވެސް ގަބޫލު ކުރަނީ. ހަމަ އަންއޮފިޝަލް ބައްދަލުވުމެއް މޭޔަރާއެކީގަ އަޅުމެން ވޯކިން ސެޝަނެއް ގޮތުގަ ވޯކް ކޮށްލާފިއްޔާމު ހަމަ އެންމެން ހިތްހަމަ ޖެހޭ ގޮތަށް އޭތި ތަރުތީބު ވެގެން ގޮސްދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ޝުކުރިއްޔާ. އެހެންވީމަ އެގޮތަށް ކުރިއަށް ދާން އަޅުގަނޑު ހަމަ މި ހުރިހާ ބޭފުޅުން އެއްބަސްވަންޏާ ކުރިއަށް އެގޮތަށް ދާ ގޮތަށް މި ނިންމާ. އޯކޭ ދެއްތޯ ހުރިހާ ބޭފުޅުން؟ އާދެ. ތެންކް ޔޫ، ތެންކް ޔޫ ނަރީޝް، ތެންކް ޔޫ ޝުޖާ. އިތުރު ބޭފުޅަކު އެއްޗެއް ވިދާޅުވަން ދެއްތޯ؟ އެއްޗެއް ވިދާޅުވަން އަންނަގެން ވެންތޯ ދެންމެ؟ އެއްޗެއް ވިދާޅުވަން އަންނަންގަވާފައި ހީވާތީ އަޅުގަނޑަށް. އާދެ. ޝުކުރިއްޔާ މޭޔަރ. މިހާރު މީގެ އަސްލު ދެން އަޅުގަނޑު ދައްކަން ހުރި ވާހަކަ މިހާރު ނަރީޝް ވެސް މި ސައިފް ވެސް ދައްކާފި. އެކަމް މީގެ ކުރީގަ އަޅުގަނޑުމެންގެ މޭޔަރު މިހާރުގެ ރައީސް ހުންނެވިއިރު ވެސް ކަމެއް ގޯހުން ދަންޏާމު، އެކަމެއް އިނގެންޏާމު އަޅުގަނޑުމެންނާ މަޝްވަރާ ކޮށްފަ ގޮތް ނިންމާނީ. ކުރިޔަކުން ގޮތް ނިންމާ އެކަމަށް ހަދާނީކީއެއް ނޫން. އެހެން މިހާރުވެސް އަޅުގަނޑުމެންނާ މަޝްވަރާ ކޮށްފަ ގޮތް ނިންމުން ރަނގަޅުވާނެ ކަންނޭނގެ. ދެން ގަސް ޓީމުގެ މުވައްޒަފުންތަކެއް މި މޭޔަރު ދަންނަވައިގެން ކަމަށް ވަނީ އެމީހުން މި އެކޮޅުން ނަގަން އުޅެނީ. ބޮޑަށް މި އިއްބެއަށް އޭގެ މައުލޫމާތު އެނގޭނެ. އިއްބެ ހިސާބަށް އިއްބެ އޭތީގެ މައުލޫމާތު ދެއްވުން. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، އިއްބެ. އަޅުގަނޑު ކުރީގަ މަސައްކަތް ކުރީ އެއްލަކަ ގަސް ޕްރޮގްރާމްގެ ޑެޕިއުޓީ ޗެއާ ކަމަށް ވީމަ، ގަސް ޓީމުން ފަސް މީހަކު ދޭން އެއްކަ ވޭސްޓް ޑިޕާޓްމަންޓް އުފައްދަން ކަންނޭ މަސައްކަތް ކުރަނީ. އެއްކަލަ މި ތިބުނާ އަންޑޮކިއުމަންޓް މީހުން ފޮނުވާލާފަ، އެކި ޑިޕާޓްމަންޓްތަކުން މީހުން ނަގައިގެން ވޭސްޓް ޑިޕާޓްމަންޓް އުފައްދަން. އެގޮތަށް މީހުން ނަގާއިރުގަ ގަސް ޓީމުން މީހުން ފަސް މީހަކު ދޭން އަންގާފަ އޮވެގެން މީހުން ދީފަ ވަނީ. މީހުން ދިންއިރު ދިނީމަ ވާގޮތަކީ ގަސް ކޮމިޓީއަކީ ވަރަށް ބޮޑު އިންވެސްޓެއް ކޮށްފަ ސިޓީ ކައުންސިލުން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އޭގެ މީހުން މަދުވީމަ މިއަދުވެސް ފެން ޖަހަން މީހުން ނުލިބިގެން އުޅުނީ. ހަމަ އަދި ގަސް ޓީމު މީހުން މި ތިބެނީ ސެކިއުރިޓީއަށް ވެސް އެ ތިބޭ ގަސް މި މާލެ ފެހި ތަންތާނގަ. އެހެންވެ އެކަމުގެ ދަތިތައް ހުރި ވާހަކަ ދަންނަވާލަން ވެގެން އަސްލުގަ. ދެން އެއްލަކަ ގަސް ޕްރޮގްރާމުގެ މަސައްކަތްތައް ކޮށްފަ ތިބި ބައެއް ކުންފުނިތަކުގެ ފައިސާ މިދިޔަ އަހަރުގެ ފައިސާ ނުލިބިގެން އެއްޗެއް ހޯލްޑް ކޮށްފަ އޮތް ވާހަކަ ވެސް އަޅުގަނޑަށް އެބަ ލިބިފަ. ކޮށް ނިންމާފަ ހުރި މަސައްކަތްތަކުގެ ފައިސާ. ކޮށް ނިންމާފަ ހުރި މަސައްކަތްތަކުގެ ފައިސާ، އެއް އަހަރު ވެފަ ހުރި ފައިސާ ނުލިބި، ދެން މިއަދު އެ ޕްރޮކިއުމަންޓް ބެލިއިރުގެ ފޯމްތައް ވެސް ވަނީ ގެއްލިފަ، އޭގެ ކޯޑަށް ފައިސާ ނާޅާ ހިފަހައްޓާފަ ހުރި ވާހަކަ ވެސް އެބަ އަޑުއިވޭ. އެހެންވެ އެކަންތައްތައް އެއް އަހަރު ވެގެން ދާއިރުގެ މަސައްކަތް ކުރި ފަރާތަށް އޭގެ އުޖޫރަ ނުލިބުމުގެ ޝަކުވާ މި އަންނަނީ. އެކަން ވެސް ކޮށްލަދެއްވުމަކީ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. ދެން މިބުނާ ވޭސްޓް ޑިޕާޓްމަންޓް އުފެއްދުމަށްޓަކާ މީހުން ނެގީމަ އެއްލަކަ ގަސް ޕްރޮގްރާމަށް ވަރަށް ދަތިތައް އަންނަ ވާހަކަ އަޅުގަނޑާ ހިސާބަށް އައިމަ އަޅުގަނޑު ބުނީ އަޅުގަނޑަކީ އެ އެއްލަކަ ގަސް ޕްރޮގްރާމް މީހެއް ނޫނޭ، ނާޒިމާޔާ ހިއްސާ ކުރާށޭ، ނާޒިމާއަށޭ ދެން ތިކަމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަން އިނގޭނެ ހަގީގަތުގަ. ދެން މިބުނާ އަންޑޮކިއުމަންޓް މީހުންތައް ގެނައީވެސް ސިޓީ ކައުންސިލުން ހަމަ ތިބި ބޭފުޅުން. އެ ބޭފުޅުންގެ އައިޑީ ކާޑުތަކާ ހުރިހާ ވޯކް ޕާމިޓްތަކާ އެއްޗެހި ނޯޓުކޮށް ހެދީވެސް ސިޓީ ކައުންސިލް މީހުން، ސްޓާފުން ތިބުނާ ވެރިން. މިއަދު އެއްކަލަ ފޮނުވާލާފަ ތަނެއް އުފައްދަން، ޑިޕާޓްމަންޓް އުފައްދާ ކަހަލަ ހިޔާލެއް އައިމަ އެއްކަލަ މީހުން އަންޑޮކިއުމަންޓް ވެއްޖެ. އެމީހުންނަށް މުސާރަ ނުލިބިގެން އެމީހުން މަސައްކަތަށް ނުނިކުތީމަ ހޯދާކަށް ނާދެ ތިބުނާ ކުންފުނީގެ މީހުން. ހަމަ މިތާ އުޅޭ ވެރިން އަންނަނީ މީހުން މަސައްކަތަށް ނުނިކުތީމަ ހޯދަން ވެސް. އެހެންވީމަ މީތި ހަމަ ދެކޮޅު ޖެހޭ ކަހަލަ ގޮތަކަށް، އެ މީހުންގެ ހައްގު ނުގެއްލޭ ކަހަލަ ގޮތަކަށް މަސައްކަތް ކޮށްދިއުމަކީ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް ކަމަށް ދަންނަވާލަން. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ މި ގަސް ކޮމިޓީ ކަންތައް ހަމަ އަޅުގަނޑު ދެން މި ވިދާޅުވެއްޖެ އިޝޫއެއް އުޅެންޏާ ހަމަ ކައުންސިލާ ހިއްސާ ކުރަމުން ދާނެ. ހަމަ އަޅުގަނޑު ހަމަ އެގޮތަށް ހިއްސާ ކުރަމުން ދާނަން ކުރިއަށް ތަނުގަ. އެކަމު އަޅުގަނޑު އެދެނީ މިތަނުގަ އުސޫލާ ހިލާފު ކަންތައްތައް ހުރިއްޔާ އެ ކަންތައްތައް ހުއްޓުވޭނެ ގޮތަކަށް އަޅުގަނޑުމެން އެންމެ އަވަސް ޑިސިޝަންތަކެއް ނަގަން ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. ދެން އަނެއް ގަސް ކޮމިޓީ ކަންތައް އަޅުގަނޑު ހަމަ ތިބޭފުޅުން ހިއްސާ ކުރަން މައުލޫމާތު ދެން އަޅުގަނޑު އެއްގޮތަކަށް ކަމެއް ކޮށްނުލީކީ ނޫންތޯ. ބޮޑު އިންވެސްޓްމަންޓަކީ ވިދާޅުވެ އަޅުގަނޑު މިއަދު އަދި އެބަހުރި ވަރަށް ބޮޑު މައުލޫމާތު ލިބެން ވެސް ހޯދަން ވެސް އެބަޖެހޭ. އެހެންވީމަ ތިބޭފުޅުން މިތާ ތި ތިއްބެވީ ރައްޔިތުންގެ މުދަލާ ފައިސާއާ ރައްކާތެރިކަމާ އެކު ކުރިއަށް ގެންދިއުމަށްޓަކާ ނަގަންޖެހޭ ޑިސިޝަންތަކެއް ނަގަން. އަދި އެމީހުންނަށް ހިތްފަސޭހަ ހިދުމަތްތަކަށް ފަސޭހަ ހިދުމަތްތައް ދިނުމަށްޓަކާ އަޅުގަނޑުމެން އެންމެން އެ ވައުދުވެގެން އައިސް މިތާ މިތިބީ. އެހެންވީމަ އެބޭފުޅުންގެ ފައިސާ އިސްރާފު ވަންޏާ އަޅުގަނޑުމެން ނަގަންޖެހޭ ޑިސިޝަންތަކެއް ވެސް ނަގަންޖެހޭ. ގާނޫނާ ގަވާއިދާ ހިލާފަށް ކަމެއް ހިނގަންޏާ އެ ނަގާ ޑިސިޝަން ނަގަންޖެހޭ. އަޅުގަނޑުމެން އެއްވެސް މީހަކަށް ނޯވޭ ގާނޫނާ ގަވާއިދާ ހިލާފަށް ކަމެއްގަ މި ހިލާފަށް ކަމެއް ކުރުމުގެ ބާރެއް އޮންނަ ބައެއް ނޫން އަޅުގަނޑުމެންނަކީ. އެހެންވީމަ އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ މި ހަމަ ކުރިން ދެންނެވިހެން މި ގުޑް ގަވަނަންސް ތެރޭ މިކަން ކޮށްދެވޭތޯ ބަލަން، ކުރަން ބަލަން. އަޅުގަނޑު މުޅި ކެމްޕޭން ބުނެފަ އަޅުގަނޑުގެ 30 އިޔާސް އެކްސްޕީރިއަންސްގަ އޮތީ ހަމަ ގުޑް ގަވަނަންސްއާ މި ޑިމޮކްރެޓިކް އުސޫލުތެރެއިން ކަންތައްތައް ކުރާ މީހެއް ގޮތުގަ އަޅުގަނޑު އިނީ. އެހެންވީމަ އެކަން ދަމަހައްޓަން އެ ވައުދު ވީމަ އަޅުގަނޑު މި ދިން ވޯޓެއް ވެސް ދިނީ ވެސް. އެހެންވީމަ އަޅުގަނޑު ބޭނުމޭ މި ކައުންސިލް ތެރޭގަ މިހުރި ކަންތައްތައް މި ވަރަށް ރަނގަޅަށް ހިނގަމުންދާ ކައުންސިލެއް. އެހެނަސް ކަންތައްތަކެއް ފާހަގަކުރެވުނީމަ އެ ކަންތައްތައް އިސްލާހު ކުރަން މަސައްކަތް ކުރީމަތާ އެންމެން ވެސް ރައްކާތެރިވާނީ. އެއީ އަޅުގަނޑު މިކުރާ ކަމަކީ. ދެން މިހާތަނަށް އަދި ބައެއް މައުލޫމާތު ނުލިބުނަސް ލިބިފަހުރި މައުލޫމާތު ހިއްސާކޮށްލުން ތިބެ އިޒުނާކޮށް ހިއްސާކޮށްލުންތޯ ބައެއް މައުލޫމާތު. މި މުޅިން އެއްކޮށް ހުރިހާ މައުލޫމާތެއް ނޫން، ބައެއް މައުލޫމާތު. އެހެންނަމަވެސް މުހިންމު މައުލޫމާތަކަށް ފާހަގަކުރެވޭތީ މި ހިއްސާކޮށްލަނީ. އެއްވެސް މީހަކު ބުނާ ވާހަކަ ނޫން، ހަމަ އިޝޫ ބޭސްޑް އަޅުގަނޑު ވާހަކަ ދައްކާނީ އިނގޭތޯ. އަޅުގަނޑަކީ އެއްވެސް މީހަކާ ދިމާލަށް މިހާތަނަށް އެއްޗެއް ބުނި މީހެއް ނޫން އަޅުގަނޑުގެ މުޅި ކެރިއާގަވެސް. އިރާދަކުރެއްވިއްޔާ ދެންވެސް ނުބުނާނަން. މި އެއްލަކަ ގަސް ޕްރޮގްރާމަށް ހަރަދުވި ފައިސާއަކީ 30.6 މިލިއަން ހަރަދުވި ކަމަށް ބުނެފަ، 2022 އާ 2023 ދޭތެރޭ 30 މިލިއަން ހަރަދުވި ކަމަށް އިނގޭތޯ. މި އަޅުގަނޑަށް މި ފައިނޭންސް ބަޖެޓް ދީފައި ޑޮކިއުމަންޓެއް. ދެން ތިކަން އައިމަ އަޅުގަނޑު މިއަދު މި މީޓިން މި ހުށަހެޅީ. އެހެންވީމަ މިއަދު އެހެން މީޓިނަކަށް އަސްލު އަޅުގަނޑު ނުގެންނަ. ދެން މި ކޮންމެ ގޮތަކުން ވެސް ދެން އަޅުގަނޑުމެން އާމްދަނީ ގޮތުގަ ލިބިފަ މިއޮތީ މިހާތަނަށް ލިބުނު ކަމަށް ޑޮކިއުމެންޓް ކުރެވިފަ މިއޮތީ 2.8 މިލިއަން. މި އަޅުގަނޑަށް ލިބިފަހުރި، މި އަޅުގަނޑަށް ލިބިފައި މައުލޫމާތެއް މި ހަމަ ބަޖެޓުގެ މެމޯއަކާ އެއްކޮށް މި ލިބިފަ މިއޮތީ 30 މިލިއަން ހަރަދު، ލިބުނީ 2.8 މިލިއަން. އެހެންވީމަ އިންވެސްޓްމަންޓެއްތޯ ނޫނީ މި ކީއްތޯ މި ކުރެވެނީ އަޅުގަނޑު ބަލަން ޖެހޭ އިނގޭތޯ. އަޅުގަނޑުމެން ކައުންސިލްގެ ޒިންމާ މި ބެލުމަކީ. އަދި މިހެން އަޅުގަނޑުމެން ރައްޔިތުންގެ ފައިސާ އެންމެ މި އަޅުގަނޑަށް އަދި އިތުރު މައުލޫމާތު ބޭނުން ހަމަ އަޅުގަނޑު މިއަދު މި ހަމަ މެމޯ މި ރަސްމީ ޑޮކިއުމަންޓެއް މި. މި އަޅުގަނޑު މި ބަލަނީ މިތަނަށް ލިބެނީ ކޮން އާމްދަނީއެއްތޯ، މިތަނަށް ކުރެވޭނެ ކޮން ހަރަދެއްތޯ ބަލަން އަޅުގަނޑު އިންނާނެ ވައުދުވެފަ. އަޅުގަނޑުގެ ވައުދެއް މި. އަޅުގަނޑު އެންމެންގެ ވައުދެއް މި. އަޅުގަނޑު އެކަނި ވައުދެއް ނޫން މީކީ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިކަން އިތުރަށް ހަމަ މި ކޯޕަރޭޓް ކޮމިޓީ ނަމަވެސް، ބަޖެޓް ކޮމިޓީ ނަމަވެސް ބަލާފަ، މިކަން މި ތަނަށް ފައިދާ ހުރި ކަމެއްތޯ، ތަނަށް ގެއްލުން ހުރި ކަމެއްތޯ ބަލާފަ، ރަނގަޅަށް ގެންދަން މިކީ މުހިންމު ކަމެއް. މި މަގުސަދަކީ ތަނަށް ފައިދާ ހުރި ކަމެއް ކުރުން. ދެން ބައެއް ފަހަރަށް މި މާލެ ފެހި ކުރުމަށްޓަކާ އެ ބަޖެޓްތައް ހަރަދު ކުރާ ކަމަށް ވަންޏާ އެއީކީ މައްސަލައެއް ވެސް ނޫން. ބަޖެޓް ފާސްކޮށް ފެހި ކުރުމަށް 30 މިލިއަން ރުފިޔާ ހަރަދު ކުރަނީ. އޯކޭ. އެހެންވީމަ އެގޮތަށް ވެއްޖެ އެއީ މައްސަލައެއް ވެސް ނޫން. އެހެންވީމަ އެގޮތަށް ބައްލަވާފަ އަސްލުގަ މި މައުލޫމާތު ހިއްސާ ކުރި ވާހަކަ މިއަދު އަޅުގަނޑު މި ކޮމިޓީއަކަށް ފޮނުވާލި ކޮމިޓީތައް މިއަދު އަޅުގަނޑު ބަލަނީ މި ނުރަސްމީ ޖަލްސާ އަޅުގަނޑު ބާއްވާ ކޮމިޓީ އެކުލަވާލާ މި ކޮމިޓީއަކަށް ފޮނުވާ ބަލާ މި ފައިނޭންޝަލް މީހެއް އަޅުގަނޑުމެންގެ އެއްބަފައެއްގެ ފައިނޭންޝަލް ބޭފުޅެއް މި ރިޝްވާން އަޅުގަނޑުމެން އަލަށް އަޅުގަނޑު ގިފެ ގޮތުން ވެއްޖެ އޭނަސް ބައިންދައި ބަލާފަ. މި ހެޔޮ ހިތަކާގެން މި ރައްޔިތުންގެ ފައިސާ ރަނގަޅަށް ގެންދަން ވިސްނުން އަސްލު ހަމަ ވަރަށް މުހިންމޭ. ފަހަރެއްގަ ކައުންސިލަށް މި މައުލޫމާތު ނުލިބުނު ކަމަށްނޭ މިސާ މިދިޔައީ. އަޅުގަނޑު ކުރިއަށް ތަނަކު ހަމަ މި ތިބޭފުޅުން ހިއްސާކުރަމުން ދާނެ މި ހުރިހާ ވާހަކައެއް ހުރިހާ އެއްޗެއް ވެސް. ތިބޭފުޅުން ގޮތަށް މި އެދުނީ ހުރިހާ ހިއްސާކުރަމުން އޮތީ ވިދާޅުވެފައިވީމަ އަޅުގަނޑު ގޮތަށް އެގޮތަށް ކޮށްދެއްވާނެ ހަމަ އިނގޭތޯ. އެވާ ހަމަ ދަންނަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ޒަމީރު ކައުންސިލަރ އަމީރާ. ޝުކުރިއްޔާ. މިހާރު ގަސް ކޮމިޓީގެ 30 މިލިއަން ހަރަދުވެ 2.8 މިލިއަން ރުފިޔާ ލިބިފައިވާ ވާހަކަ ބުނީމަ، އަޅުގަނޑު ހިތަށް މިއަރަނީ ގަސް ކޮމިޓީ މިތަނަކު އުފެދިގެން އައީ ވިޔަފާރި ކުންފުންޏެއްގެ ގޮތުގަ ވިޔަފާރިކޮށްގެން އިންވެސްޓްކޮށްގެން އޭގެން ފައިދާއެއް ހޯދަން ބާއޭ. ގަސް ކޮމިޓީ މިތާނގަ އުފެދިގެން އައީ މާލެތެރެ ޒީނަތްތެރި ކުރުމާ، މިކަންކަމުގެ ތެރެއިން އަދި އެކަމަށް ދާނެ ބޮޑު ހަރަދެއް އޮތީތީވެ، އޭގެ ތެރެއިން އިންކަމެއް ލިބޭނެ ގޮތެއް ހެދުމަށްޓަކާ މި ކައުންސިލުގަ ފާސްކުރެވިގެން، އޭގެން ބައެއް ގަސް ވިއްކުމާ، މި ކަންތައްތަކުގެ ތެރޭގަ އެ ގަސް ކޮމިޓީން އެކުރާ ހަރަދު ކޮންމެސް ވަރަކަށް ރިކަވަރ ކުރުމަށްޓަކާ އޭގެ ތެރެއިން އެ ގަސް ވިއްކުމުގެ ބައި އައިސްގެން މިއުޅެނީ. މިތަނުގަ އަޅުގަނޑުމެން މި ގާނޫނު ބުނާ ގޮތުން ވިޔަފާރި ކުންފުނި ރަޖިސްޓްރީ ނުވެ، އަޅުގަނޑުމެން ކޮންމެހެން މިތަނުގަ ވިޔަފާރީގެ އުސޫލުން ކުރި ހަރަދެއް ކަމަކަށް އަޅުގަނޑެއް ނުދެކެން. މި ހުރިހާ ކައުންސިލަރުން ވެސް އެކަން އެނގިގެން ދާނެ. ދެން އަދި މި އަޅުގަނޑުގެ އޮބެ މި ހުށަހެޅުމެއް އެއީ، މި މިއަދުގެ ފުރަތަމަ މި ބައްދަލުވުން ބާއްވަން މި ޖެހުނީ ވެސް އަޅުގަނޑު ގުރޫޕުގަ ލިޔުނު ލިޔުމަކާ ގުޅިގެން. އެހެންވީމަ ވަކި ގޮތަކަށް މި ކެންޓީނު ހެދުން ނޫނިއްޔާ، މި ކެންޓީނާ ބެހޭގޮތުން ވަކި ގޮތެއް ނިމެން ދެކަށްވެސް މިހާރު އޭއެޗްބީބީގެ އެހެރަ ތަންތަން މިއަދުން މިއަދަށް ހުޅުވޭނެ ގޮތަކަށް މި ވޯޓަކުން ނިންމާދިނުމަށް އަޅުގަނޑު ހުށަހަޅަން. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ދެންމެ ހަމަ ގަސް، ހަމަ ގަހުގެ ވާހަކަ ދެއްކީމަ ދެން ހަމަ އަޅުގަނޑު ދެންމެ ހަމަ ޒަމީރު އެ ފާހަގަކުރި ގޮތަށް ހަމަ އަޅުގަނޑު ވެސް އަސްލު މާލޭގަ މި ގަސް ކޮމިޓީ ހެދުމުގެ އެންމެ ބޮޑު އެއް މަޤްޞަދަކީ މާލެ ފެހިކުރުން. ދެން އަޅުމެންގެ ކައުންސިލްގެ ސެޕްގަ އިންނާނެ މާލޭގަ 1 މިލިއަން ގަސް އިންދުމުގެ ޕްރޮގްރާމެއް. ދެން އަސްލު މި ޕްރޮގްރާމްގެ ދަށުން އަސްލު ބޮޑަށް މި ގަސް ޑިޕާޓްމަންޓެއް ހެދިގެން މި ގަސް މި މަސައްކަތްތައް ފެށިގެން ދިޔަ. މީގެ ތެރެއިން ހަމަ މީގެ ދަށުން ހަމަ ކުރިއަށް ގެންދިޔަ މި ކަންތައްތަކުގެ ތެރޭގަ މާލޭގަ ހަމަ ބޮޑުތަކުރުފާނު މަގުގަ މިހިރަ ޖަހާފަ ހުރި ކަދުރު ރުއްތަކާ، އިންދާފަ ހުރި ކަދުރު ރުއްތަކާ، ދެން އޭގެ އިތުރުން ހަމަ މިކަން އަޅުމެން އިތުރަށް ހަމަ ކައުންސިލްގެ ތެރެއިން ތަރައްގީ ކުރަން ވެގެން ހަމަ އެކި އެކި މަސައްކަތްތައް ހަމަ ވަނީ ކުރެވިފަ. އޭގެ ތެރޭގަ ހަމަ މި ހަމަ ވަރަށް ހަމަ މާލޭގަ ހަމަ މި ރާއްޖޭގެ ހަމަ ނެތް ފެންވަރުގެ ހަމަ ވަރަށް ހަމަ ފެންވަރު ރަނގަޅު މީތި ފުޅާކުރުމުގެ ބޭނުމުގަ އެބަހުރި މަސައްކަތްތަކެއް ކުރެވިފަ. ދެން އަޅުގަނޑަށް ބޮޑަށް ހީވަނީ ތިޔަ ކުރެވިފަ ތިހިރި އިންވެސްޓްމަންޓްސްތަކާ ނޫނީ ތީގަ ކުރެވިފަ ތިހިރި ހަރަދުތަކާ ތި ހުރިހާ އެއްޗަކީ މިގޮތަށް މި މާލެ ފެހިކުރުމާ އަދި މާލެ އަޅުމެންގެ މިކަން އިތުރަށް ޑިވެލޮޕް ކުރުމުގެ ބޭނުމުގަ ހަމަ އަޅުމެން ތަރައްގީ ކޮށްފަ ހުރި ތަންތަނަށް އެކަންކަން އިންވެސްޓް ކުރަން ވެގެން ހަމަ ކުރެވިފަ ހުރި ހަރަދުކަން. އަދި ތީތީގެ ބްރޭކްޑައުނަކާ އެއްޗެހި ހަދައިގެން ތީތި ރަނގަޅަށް ޗެކް ކޮށްލީމަ އަނެއް މީގެ މި ބުނި ތަފްސީލުތައް ފެނިގެން ދާނެކަން އަޅުގަނޑަށް ޔަގީން. އެހެންމަ އަނެއް ހަމަ އަޅުމެންގެ ހުޅުމާލޭގަސް އިންނާނެ ހަމަ މި ނާސަރީއެއް ހަމަ ވަރަށް ހަމަ ހައި ހަމަ ހުރިހާ ވައްތަރެއްގެ ގަހެއް ލިބޭނެ ވަރުގެ ނާސަރީއެއް މާލޭގަސް ނާސަރީއެއް އިންނާނެ. އެހެންމަ މިތަންތަން ހަމަ މިތަންތަން ހަދާފަ މިތަންތަން ޑިވެލޮޕް ކޮށްފަ ނޫނީ އަސްލު މިތަންތަނުން އަސްލު މި އިންކަމްއެއް ރަނގަޅު ޖެނެރޭޓް ނުވާނެ ގޮތަށް މި އިންނަނީ. ދެން އެހެންމަ މަޑުމަޑުން ދެން މި ކަމެއް އިންވެސްޓް، ފުރަތަމަ ކަމަކަށް މި ޖެހެނީ އިންވެސްޓް ކުރަން. އިންވެސްޓް ކޮށްގެން އޭގެން ރެވެނިއު ޖެނެރޭޓް ވާނެ. އެހެންމަ މި ކަންކަމަކީ މީގެ ޒާތުގަ އަނެއް މީގެން ހަރަދުވާ އަނެއް ފައިސާއަކީ ހަމައެކަނި މި ބުނާ ގޮތަށް ވިޔަފާރީގެ އުސޫލުން ހަރަދުވާ ފައިސާއެއް ނޫނޭ. މީގެ ތެރޭގަ އެބަހުއްޓޭ މާލޭގަ މިހިރަ ޖަހާފަ ހުރި ކަދުރު ރުއްތަކާ މިވެސް ހަމަ އަގުކޮށްފިއްޔާމު ހަމަ ފުދޭވަރެއްގެ ބޮޑު ހަރަދެއް. މީގެ ބޭނުމަކީ މާލެއަކީ ރީތި ތަނަކަށް ހަދާ، މާލެއަކީ ފެހި ތަނަކަށް ހެދުމުގެ އެންމެ ބޮޑު، އަނެއް، އަޅުމެންގެ އެންމެ ބޮޑު އެއް އަމާޒަކީ މާލެއަކީ ފެހި ތަނަކަށް ހަދާ، މާލޭގެ ރީތިކަން އަނބުރާ އިއާދަކުރުން ގެނައުން. އެހެންމަ މި އަސްލު ދެން މީގެ ބްރޭކްޑައުން އެއްޗެހި ހަމަ އަޅުގަނޑު ޔަގީން މޭޔަރ ބައްލަވާލައިފިއްޔާމު މީގެ ތަފްސީލްތައް ފެނިގެންދާނެ. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ ދެއްވި ތަފްސީލަށް ހުރިހާ ބޭފުޅުން ވެސް. ދެން މި ފައިސާ ނުލިބޭ މައްސަލާގަ އަޅުގަނޑު ހަމަ އަނެއްކާސް ހަމަ ކައުންސިލްގަ އަނެއްކާސް ހަމަ ބުނެލަން ބޭނުންވޭ. މި ބައެއް ކަންތައްތައް އެބަހުރި މި ހަމަ ރަނގަޅު ކުރަންޖެހޭ ކަމެއް އެބަހުރި މިކަމުގަވެސް. ދެން ކުރިއަށް ތަނުގަ މިގޮތަށް އަމަލު ކުރަން އަޅުގަނޑުމެން މިއަދު މި ވެރިންގެ ބައްދަލުވުމުގަ ބުނެފި އިއްޔެގަ މިގޮތަށް އަމަލު ކުރާށޭ. މިހާރު ބަޖެޓު ކޯޑް ނުނަގާ މަސައްކަތް ފަށާފަ އޭގެ ފަހު މި ބިލުތައް ލަނީ. އެހެންވީމަ މިގޮތަށް އަމަލު ކުރުމުން މި ވާގޮތަކީ މާ ފަހުން ބިލު އައިސްގެން ބަޖެޓު ކޯޑު ނެތިގެން އެއަށް ލާރި ނެތިގެން އުޅެން މި ޖެހެނީ. އެހެންވީމަ ތި އިޝޫސްތައް އެބައުޅޭ ބައިވަރު މިކަހަލަ ކަންތައްތައް އެބައުޅޭ. އެހެންވީމަ މި ހަމަގައިމުވެސް މިތަން ހިންގަން މި ޖެހެނީ މާލިއްޔަތު ގާނޫނާ އެއްގޮތަށް ކަމަށް ވާ ހިނދުގަ މާލިއްޔަތު ގާނޫނު ބުނާ ގޮތަށް އަމަލު ކުރަން ފަށައިފިއްޔާ ތި އިޝޫސްތައް މަދުވެގެން ދާނެ. އެހެންވީމަ އެކަމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް އަޅުގަނޑު ހަމަ ގަވާއިދު ނެތިގެން ގާނޫނު ނެތިގެން އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރަށް އަވަސްކޮށްލަން އުޅުމުގެ ތެރޭ ކުރެވޭ ބައެއް ކަންތައްތަކުން މި ދިމާވަނީ. ދެން އެކަމުގަ މި ސިވިލް ސަރވިސް މުވައްޒަފުންނާ އަޅުގަނޑުމެން ހުރިހާ އެންމެން އެތައް ކޯލެއް އެބަ އާދޭ. އައިސްގެން އަޅުގަނޑުމެން އެކަން ނުކޮށްދެވުނީ ހޫން އަޅުގަނޑުމެން ނުކޮށްދެނީ ކިޔަނު. ސިސްޓަމް ނުކޮށްދެނީ، ޕްރޮސެސް ނުކޮށްދެނީ. އެހެންވީމަ މިކަމުގަ އެބައުޅޭ މިކަހަލަ ބައިވަރު އިޝޫސްތައް ބައިވަރު މި 2 އަހަރު ވެފަ ހުރި އެއްޗެއް ހުރި ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ދެން ފައިސާ ނުލިބި ހުރި ކަންތައް. އެހެންވީމަ އެއީ މިކަހަލަ އިޝޫސްތައް ހުރެ ޑޮކިއުމެންޓް ހަމަ ނުވެގެންނާ ގޮތުން މިހެން އެބަ ދިމާވޭ. އެހެންވީމަ މި އަޅުގަނޑު މިހާރު މި އިންނާނެ އެ އުސޫލު ތެރެއިން އެކަން ކުރަން އަޅުގަނޑުމެން ބުނެފިން މިއަދު ވެރިން ކައިރި އިއްޔެސް ބުނެފިން. އެހެން މުސްތަގުބަލުގަ ބަޖެޓް ކޯޑް ނެގިގެން ހިނގަން ފެށީމަ އެކަން ހަމަޖެހޭނެ. ދެން މި ކުރެވޭ ހަރަދުތައް ކޭޝް ފްލޯ ބަލައިގެން ކުރަން ވެސް އެބަޖެހޭ. ބައެއް ފަހަރަށް ވެދާނެ ފައިސާ ނުދެވިފަ ހުރި މި ބަޖެޓް ތެރެއަށް ނުފެތިގެން ކަމަށް ބައެއް ކަންތައްތައް ހިނގަމުން ދާއިރު. އެހެންވީމަ ޕްރޮޕަރ ފޯކާސްޓެޑް ކޭޝް ފްލޯ ހެދިގެން މި ހަރަދުތައް ޖެހިގެން މިކަން ކުރަން ފެށުނީމަ ރަނގަޅު. އަޅުގަނޑު ދެން މި ސަފްހާއަކަށް ބަލާނަން ފިއުޗަރގަ މިހާރު މި ޕްރޮޖެކްޓެޑް ކޭޝް ފްލޯ މިތަނަށް ގެނެސްދެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާ މި ފައިނޭންސާ އެއްކޮށް ބަޖެޓާ އެއްކޮށް. އެހެންވީމަ މިހާރު ނުދެއްކި ހުރި ފައިސާއާ އަންނަ ހުރި އާމްދަނީއާ ކުރަން ހުރި ހަރަދުތަކާ ޖަހައިގެން އެ މިތަނަށް އަޅުގަނޑު ގެނެސްދީ އަޅު ތިބޭފުޅުންނަށް އެ މައުލޫމާތު ހުށަހަޅާދޭނަން. އޭރުން ފަސޭހަވާނެ ކުރިއަށް ތަނުގަ މިތަނަށް ލިބޭ އެއްޗަކާ މެޗުކުރަން މި ދާ ހަރަދަކާ ވެސް. އެހެންވީމަ އެވެސް ހަމަ ހިތަށް އެރީ ދަންނަވާލަން މި އަސްލު ޖެހޭ މައްސަލައަކީ މި ޕްރޮސެސް ފޮލޯ ނުކުރުމުން ޖެހޭ މައްސަލަތަކެއް އެބައުޅޭ. އިރާދަކުރެއްވިއްޔާ ހަމަ މި އަޅުގަނޑު އެކަންތައްތައް ތިބޭފުޅުންނަށް ރަނގަޅު ކޮށްދީފަ ހަމަ ކުރިއަށް ގެންގޮސްދޭނަން ވާހަކަ ދަންނަވާލަން. ދެން މި ޒަމީރު ހޮވާފަ ހުށަހެޅުމަށް ވަގުތެއް ކަނޑައަޅަން ޖެހޭ. އެކަން ރަނގަޅު ކުރަން ވަގުތެއް ކަނޑައަޅަން ޖެހޭ. މިހާރު އުސޫލެއް ގަވާއިދާ ހިލާފަށް ހިނގަމުން ދަންޏާ އުސޫލު މި ގަވާއިދާ ހިލާފަށް ދާ ކަމެއް ދާން އުމުރަށް ދޫކޮށްލާ ބޭއްވުމަކީ ރަނގަޅު ކަމަކަށް އަޅުގަނޑު ދެކެނީ. ދުވަހެއް ކަނޑައަޅަންވީ ބަރާބަރަށް ކެންޓީނާތައް ހުޅުވައިގެން، ކެންޓީން މިސާލަކަށް އެތެރެ ހިނގަން އެތެރެ ހިނގަން، ބޭރަށް ދިޔުން ބޭރަށް ހިނގަން، ދެން އަޅުގަނޑުމެން ކޮމިޓީއަކަށް ލާފަ ނިންމާފަ، އެކަން ކުރާނެ ދުވަހެއް ކަނޑައަޅާފަ އެކަން ކުރަން ޖެހޭނެ. އެގޮތަށް އަޅުގަނޑަށް ފެންނަ. ދެން އެހެން ބޭފުޅުންގެ ހިޔާލު ހުރީ ކިހިނެއްތޯ؟ ގަވާއިދާ ހިލާފަށް ކަމެއް ކުރަން މި ހުށަހަޅަން އަޅުގަނޑަށް އުނދަގޫ. ދެން މި އެއްޗެއް ހިޔާލު ބޭނުންވޭ އަސްލު. ގަވާއިދާ ހިލާފަށް ކަމެއް ކުރަން ހުށަހަޅަން އުނދަގޫ އަޅުގަނޑަށް. އާދެ، ނާޒިމާ. ކައުންސިލަރ ނާޒިމާ. ޝުކުރިއްޔާ މޭޔަރ. މި މޭޔަރ ފާހަގަކުރެއްވި ފަސް ވިޔަފާރި ގަވާއިދާ ހިލާފަށް ހިނގާ ކަމަށް. އެ އަދި ސާފުކޮށްލަދެއްވިދާނެތޯ؟ އެއީ ކޮން ކަމެއްތޯ؟ ޝުކުރިއްޔާ. އާދެ، މި ފްރިޖް ބަހައްޓައިގެން ކޮފީ ވިއްކުމާ، މި ދަޅުތައް ވިއްކުމާ، އެކަހަލަ މި ސޮފްޓް ޑްރިންކްސް ވިއްކުމާ، ދެން ޒަމީރު ވިދާޅުވި މި ސިގަރެޓް ކަހަލަ އެއްޗެހި އެތަނުން ލިބޭ ކަމާ، އެކަހަލަ. ދެން މި އިއްބެ އިއްޔެ ވިދާޅުވި މި ސެންޓު ފުޅި ކަހަލަ އެއްޗިސް ގަންނަ އުނދަގޫވާތީ ވެސް ހުންނަ ކަމާ ދެން އެ ހުރިހާ އެއްޗެއް އިންވެންޓަރީ އަޅުގަނޑަކަށް މި ބޭފުޅުންނަށް ވެސް މި އިނގިވަޑައިގަންނަވާ މިކަން އިއްޔެގަ އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ދެކެވުނު އިއްބެސް އަޅުގަނޑު ދިމާވި ދެއްތޯ އެތާ ތެރޭ. އެހެންވީމަ އެއީ އެކަހަލަ ކަންތައްތައް ހިނގަނީ އެތާ ތެރޭ. ދެން މި އާގެ ކަމެއް ހުށަހަޅާއިރުގަ އެ ރަނގަޅު ކުރާ ދުވަސް ވެސް ހުށަހެޅުން އަޅުގަނޑު މުހިންމުކޮށް އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ އެކަހަލަ ގޮތަކަށް އަޅުގަނޑު ވިސްނާދެވުނީ ކިހިނެއްތޯ ކަން ކުރާނީ. ރަނގަޅު ކުރާނެ ދުވަހެއް ގަޑި ވަގުތެއް. އާދެ، ޝުކުރިއްޔާ. މި އަޅުގަނޑު ގަބޫލުކުރާ މިހާރު ސަރުކާރުގެ މުއައްސަސާއަކަށް އަޅުގަނޑުމެން ވާ ހިނދު އެތަނުގަ އެ ގަވާއިދާ ހިލާފަށް އެއްވެސް ކަމެއް ހަމަ ވުން އެއީކީ ރަނގަޅު ކަމެއް ނޫން. ދެން ކެންޓީނެއް ހިންގުމާ ތަފާތު ޝޭމްޕޫ ފުޅި އިމްޕޯޓް މުދާ ވިއްކަންޏާމު އަޅުގަނޑު އެނގޭ ގޮތުގަ ހުއްދައެއް ވެސް އޮންނަން ޖެހޭނެ. އެހެން އެ އޮންނަ އުސޫލަކުން އެކަން ހަމަ އަޅުގަނޑަށް ފެނޭ ހަމަ މި ކަން ކުރިއަށް ގެންދެވޭނެ ގޮތެއް ހަމަޖެއްސުން އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެން އެގޮތަކަށް ކައުންސިލްގެ މަޝްވަރާ ކޮށްފަ، އެތަނުގަ ކެންޓީނެއް ހުރުން ހަމަ އަޅުގަނޑު ވެސް ވަރަށް މުހިންމު ކަމެއް ކަމުގަ ދެކެ. އަދި އެތަނުގެ މުވައްޒަފުންނަށް އެ ކުޑަކުޑަ އާމްދަނީއެއް ވެސް އޭގެން ލިބޭ ކަހަލަ ގޮތަކަށް އެންމެން އެއްބަސްވާ ކަމަށް ވަންޏާ ހަމަ އެގޮތަށް އެކަން އޮތުން ވެސް އެއީ މުހިންމު ކަމެއް ކަމުގަ ދެކެ. އެހެންވީމަ އެކަން ފާހަގަކޮށްލަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މޭޔަރ. މީ އެހާ ބޮޑު ކަމެއް ނޫން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މީ ފުރަތަމަވެސް ހަމަ ކުރިއަށް އޮތް ދެ ދުވަސް ތެރޭގަ އަޅުގަނޑުމެން އަންއޮފިޝަލީ މި ކައުންސިލް ބާއްވާފަ، އަޅުގަނޑުމެންގެ ދާއިމީ ކޮމިޓީތައް ނަގާފަ، އެކަމާ ރިލޭޓެޑް ކޮމިޓީއަކަށް ގެންގޮއްސަ، މިކަމާ ބެހޭ ހާއްސަ އުސޫލެއް ހެދީމަ އެކަން މި ނިމުނީ އިނގޭތޯ. އެހެންވީމަ މީ މާ ބޮޑު ކަމެއް ކަމަކަށް އަޅުގަނޑު ގަބޫލު ނުކުރަން. އެހެންނަމަވެސް މޭޔަރ ތި ވިދާޅުވި ގޮތަށް އުސޫލެއް ހަމައެއް ނެތި މިކަން ކުރުމަކީ ރަނގަޅު ކަމެއް ނޫން. މި އަޅުގަނޑުމެން އެންމެން ވެސް ގަބޫލު ކުރޭ، މީ ރަނގަޅު ކަމެއް ނޫން. އޭގެ ސަބަބުން މިސާލަކަށް ބޭނުންވާ އަޅުގަނޑަށް މައުލޫމާތު ދެން ކުށް ނުވާ ކަމުގަ ވާނަމަ، އެގޮތަށް ކެންޓީނު ހަދަން ބޭނުންވާ ލައްކަ މީހުން ތިބޭނެ އެތާ ތެރޭގަ ވެސް. އެހެންވީމަ، އަޅުގަނޑުމެން މިދަންނަވާ ގޮތަށް ދާއިމީ ކޮމިޓީތައް ހަދާ، އެ ކޮމިޓީތަކަށް ގެންގޮސް މިކަމާ ބެހޭ ހާއްސަ އުސޫލެއް ހެދީމަ، އެ އުސޫލަށް ފޯލްވާ ގޮތަށް ކުރިއަށް ގެންދިޔައިމަ ހުންނާނެ ރަނގަޅަށް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަނީ ގާތްގަނޑަކަށް މިކަން މި ހުރިހާ ޕްރޮސެސްއެއް ހިންގުމަށް ގާތްގަނޑަކަށް 20އަކަށް ދުވަހުގެ މުއްދަތެއްގެ ތެރޭގަ މިކަން ނިންމޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ މުއްދަތަކަށް 20 ދުވަސް ރަނގަޅު ކަމަށް އަޅުގަނޑަށް ފެނޭ. ޝުކުރިއްޔާ. އާދެ، އެހެންވީމަ ކައުންސިލަރ ސުޖާ ހުށަހެޅުއްވި ގޮތަށް މި ހުށަހެޅުއްވި ގޮތަށް އަޅުގަނޑު ކުޑަ ބަދަލަކާއެކު މި އެއްމަސް ދުވަސް ތެރޭގަ ދާއިމީ ކެންޓީނެއް އެތާ ހުޅުވާ އެކަން ކުރެވެން ދެން މިތަން އެކަން ބާއްވާ ގޮތަށް ކިހިނެއްތޯ ފެނިވަޑައިގަންނަވަނީ؟ ދެން އަޅުގަނޑު ހަމަ އޭގެ އިތުރަށް ހަމަ މައުލޫމާތު ދަންނަވަން ބޭނުންވޭ. މިތާ އެކަން ކުރާ މީހުންނަކީ މިތަނުން މުސާރަ ދީ، މިތަނުން މުސާރަ ނަގައިގެން މުޅި ވިޔަފާރިކޮށްގެން އެތާ އެ ތިބެނީ މިތަނަށް ހިދުމަތް ނުދީ. އެ ގާތްގަނޑަކަށް މި ފަސްވަރަކަށް ތަން ހުންނަންޏާ ލަފާ ކުރެވެނީ 10 ވަރަކަށް މީހުން އެތަންތާ އުޅޭނެ މިކަން އެކަން ކުރެހެން. 10 ވަރަކަށް މީހުންނަކީ އެވްރެޖަކަށް މުސާރަ 7500އަކަށް ވަންޏާމު ބޮޑު އަދަދެއްގެ މުސާރަ އެ ފަސް ތަން ވަރަށް ބޯޅެ. އެތަނުގަ މި ހުރިހާ ގަޑީގަ އެކަން ކުރޭ އެބަ. ނޫންތޯ؟ ނޫންތޯ؟ އޮފް ގަޑި އޮފް މީހުން ކުރާ. އެތާ އެހެންވެއްޖެ ހަރަދު ދެން ނުހިނގާނެ. އެހެންވީމަ މިގޮތަށް އެއްމަސް ދުވަސް ތެރޭގަ ދާއިމީ ކެންޓީނެއް މި ގަވާއިދު ތެރޭ ހުޅުވައިގެން އެތަން ހުޅުވާފަ އެތަންތައް ބަންދުކުރާ ގޮތަށް ކައުންސިލުން ނިންމި ގޮތަށް ނިންމަންތޯ؟ އެއްމަސް ދުވަސް ތެރޭގަ ދާއިމީ ކެންޓީނާ ދާއިމީކޮށް އެއްޗެއް އެތަނަށް ލިބޭނެ ތަނެއް ހަމަޖައްސާފަ އެތަން ހިސާބުން ބަންދުކުރާ ގޮތަށް. ގަވާއިދު ދެއްތޯ؟ ދެން ހަމަ އެހެންވީމަ އެކަމަށް ވޯޓަކަށް އަޅުގަނޑު އަހަން އިނގޭތޯ؟ ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އިތުރު ކަމެއް މިވަގުތު ނެތުމާއެކު މި އާދެ، ކޮން ދުވަހަކުތޯ ބާއްވާނީ؟ އެންމެ މާދަމާ. އެ މާދަމާ މި ގަޑި ކަނޑައަޅާފަ. އަންގާންތޯ ގަޑި؟ އަޅުގަނޑު ވެދާނެ ފަހަރެއްގަ އެޕޮއިންޓްމަންޓް ޓައިމް ހުރެދާނެ ހިނދެގެން. އޯކޭ، މައްސަލައެއް ނެތް. އެގޮތަށް ކުރިއަށް ގެންދާނެ. ދެންމެ ތިބެލާން ކޮށްލުމުން ރަނގަޅުވާނެ ދޯ؟ ރަނގަޅު ގޮތަކީ ދެން މާ ގިނައިރުވެސް ނުނަގާނެ އެކަން ކުރާކަށް. ދެން ސައިފް ހުށަހަޅުއްވަނީ ސީވީ ހެދިއްޖެ، ސީވީސް ގެނެސްދެއްވައިފިއްޔާ ފަސޭހަވާނެ އެ ކޮމިޓީތަކަށް. އަގުންމަތަކު ހަމަ މިތަނުގަ ނިންމަން ގެންނަ ކަންތައްތަކެއް ކޮމިޓީތަކުން ނިންމާ މިތަނަށް ގެންނަން މި އޮންނަނީ. އެހެންވީމަ އޭގެ ސްކިލް މީހުން ތިބެއްޖާ ފަސޭހަވާނެ މަސައްކަތްތައް ނިންމަން ދެއްތޯ؟ އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ހުރިހާ ބޭފުޅުން ދެއްވާ އެއްބާރުލުމަށް އަދި ހަމަ މިތަން ހަމަ ރަނގަޅު އުސޫލުން ގެންދިއުމަށްޓަކާ ތި ދެއްވާ އެހީތެރިކަމާ އެއްބާރުލުމަށް ލަފަޔަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ. މޭޔަރ، ހަމަ އަޅުގަނޑު ހަމަ ކުޑަ ވާހަކައެއް ފާހަގަކޮށްލަން އިނގޭތޯ. މި އަޅުގަނޑު ހަމަ އިއްޔެވެސް ނުރަސްމީކޮށް މޭޔަރަށް މި ވާހަކަ ދެންނެވިން. މިއަދުވެސް ހެނދުނުއްސުރެން ހަމަ މި ޝަކުވާ އެބަ. އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން މިތާގެ ކަންކަން މިއަދާ ހަމައަށް ތަރުތީބުވެފައި އިން ގޮތުން މިތާގަ ގިނަ ޑިޕާޓްމަންޓްތައް މި ހިނގެނީ، އަނެއް ޑިޕާޓްމަންޓްތަކުގެ ސިގްނޭޗަރީ މީހެއްގެ ގޮތުގަ މި އިންނަނީ ޑިޕާޓްމަންޓުގެ ވެރިމީހާ. އެހެންވީމަ ޑިޕާޓްމަންޓުގެ ވެރިން މެންދުރު 12އާ ހަމަޔަށް ދާއިރުގަވެސް ޑިޕާޓްމަންޓާ ހަމަޔަށް ސައިން ކޮށްލެވޭ ހިސާބަށް ނުދިޔާމަ ވަރަށް ގިނަ މަސައްކަތް ޕެންޑިންގ މިތާގަ އެބަހުރި. ބައެއް ޑިޕާޓްމަންޓްތައް ޝަޓްޑައުން ވެފަ ހުރި. ހާއްސަކޮށް އެލްބީޑީއޭ އަދި ޝަޓްޑައުން ވެފަ، އާޝިޔާ އެއްވެސް ވަރަކަށް އެއްވެސް އެއްޗަކަށް ސައިން ކުރާކަށް ބޭނުމެއް ނުވޭ. ވަރަށް ގިނަ މީހުންގެ ކަންކަން އެދި ހުއްޓިފަ، ވަރަށް ގިނަ ޝަކުވާތައް ހަމަ އެތައް ރައްޔިތުން ފަރާތުން އަޅުމެންގެ ފޯނު ކޯލްތަކަށް އެބަ އާދޭ. މި ކަންކަން އަނެއް އެތާގަ އާޝިޔާ ސައިން ނުކުރާ ކަމަށް ވަންޏާ ސައިން ކުރާ މީހަކު އެތަނަށް ލާން ނަމަވެސް، އެކަން ކުރެވޭނެ ގޮތެއް ތަރުތީބުވާން އެބަޖެހޭ. އެހެން ނޫން ކަމަށް ވާނަމަ މިތާގެ އެންމެ ބޮޑު ހިދުމަތްދޭ އެއް ޑިޕާޓްމަންޓް އެއްކޮށް ހުއްޓުމަކީ އަޅުމެންނަށް ބަލާގަނެވޭނެ ކަމެއް ނޫން. އިނގޭތޯ؟ އަޅުގަނޑު ހަމަ އެދެން އައިފާން މިއަށް އެއްޗެއް ބުނަން. އަދި އެއާއެކީގަ ބަޖެޓުން ވެސް، ބަޖެޓުގަ ފޮނުވަންޖެހޭ ގިނަ އެއްޗިސްތައް މިއަދު މެންދުރު 12އާ ހަމަޔަށް ދިޔައިރުވެސް ނުދޭ. ދެން އަނެއް އަޅުގަނޑު ހަމަ އެސްޖީ އަރިހުން، އެކްޓިން އެސްޖީ އަރިހުން ވެސް އެދެން އިނގޭތޯ މި ނުހުއްޓި ކަންކަން ދާނެ ގޮތަކަށް ކަންކަން ތަރުތީބުކޮށްލަ ދެއްވާށޭ. އަޅުމެންނަށް ވަރަށް ބޮޑަށް އުނދަގޫ އެބަވޭ، ވަރަށް ގިނަ ޝަކުވާތައް އަޅުމެންނަށް ހަމައަށް އެބަ އާދޭ. އަޅުމެންނަށް ހަމަ މި އުނދަގޫވާވަރު ވީމަ މި ވާހަކަ މި ދަންނަވަނީ. ހަމަ މި އަނެއް މި އިދާރީ ގޮތުން މި ކަންކަން ތަރުތީބުވާނެ ގޮތަކަށް ކަންކަން ތަރުތީބުކޮށްލަ ދެއްވާށޭ. އިނގޭ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަރީޝް. އައިފާން އެއްޗެއް ވިދާޅުވަން. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. ހަމަ އަނެއް ދެންމެ ހަމަ ޑެޕިއުޓީ ފާހަގަކުރި ގޮތަށް ހަމަ އަޅުގަނޑުގެ ވެސް އެބަހުރި ކޮންސާންސް. އަޅުގަނޑު ހަމަ އަނެއް ޑެޕިއުޓީއާ އަޅުގަނޑާ މޭޔަރ ހަމަ އެއްކޮށް ވަކިން ބައްދަލުކޮށްލާ ހަމަ ހިއްސާކޮށްލަން ބޭނުން. ތެންކް ޔޫ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ މި އަޅުގަނޑު އަރީޝްއަށް ވެސް ދެންނެވި ބައެއް މުހިންމު ކަންތައްތައް އަސްލުގަ ޑިސްކަސް ކޮށްލަން ވެރިންގެ މީޓިންތަކާ ބާއްވަން. އެކަމް އެ މީޓިން ބާއްވަނީ އެއްދުވަހު. އެކަމް މިއަދު އަޅުގަނޑުމެން މި މިސްކިތްތަކުގަ މައްސަލަ ހަމަ ވިދާޅުވީމަ އަނެއް މީގަ ނަގާގެން އަޅުގަނޑު ކުރިއަށް ގެންދަންތޯ؟ އެހެން ވިދާޅުވީމަ މި މިސްކިތްތަކުގަ މަރާމާތު މަސައްކަތްތަކާ ކުރާ ކޮންޓްރެކްޓް އޮތީ ހަމަވެފަ. ދެން އެކަމަށް ވެސް އަޅުގަނޑުމެން ގޮތްތަކެއް އެބަ ނިންމަން ޖެހޭ. މިސްކިތްތައް ހުރީ ވަރަށް ހަޑިވެފަ، ވަރަށް ބޮޑަށް ބާވެފަ، ހަމަ އެއްގޮތަކަށް ވެސް މި ނޭރޭވަރަށް ހުރި ތަންތަން ހުރިކަމަށް މި ފާހަގަކުރެވެނީ. އެހެންވީމަ މިކަމަށް ވެސް ގޮތްތަކެއް ނިންމުމަށްޓަކާ އަޅުގަނޑުމެން މިކަމާ ގުޅުންހުރި މި މީހުންނާ ގެނެސްގެން މަޝްވަރާކޮށް، ތަނަށް އެންމެ ފައިދާހުރި ގޮތަކަށް އެންމެ ޕްރެކްޓިކަލް ކުރެވޭނެ ގޮތެއް ވިސްނަން އަސްލު ވިސްނަން ޖެހޭ. އެހެންވީމަ މިކަމަށް ވެސް އަޅުގަނޑު މި އެ ވަގުތު ނަގާތީ ބައެއް ފަހަރު ހަމަ އެންމެ ގެނެސްގެން ޑިސްކަސްކޮށް، ކިހިނެއްތޯ އެންމެ ރަނގަޅަށް ކުރާނީ މި ކަންތައް. އަބަދު ކިހިނެއްތޯ އަޕްކޮށް ބަހައްޓާނީ. އަބަދު ތަން ހަލާކުވެ ހުންނަނީ. އެހެންވީމަ އެކަމަށް މަޝްވަރާކޮށް އެބަ ވަގުތު ބޭނުންވޭ. އެ ބައެއް ފަހަރު އަނެއްކާ މި މުޅި މިތަންތާ ތިބެނީ ކީއްނު. އެހެންވެސް ވެރިންނާ ބައްދަލުކޮށްގެން ކަންތައްތައް ނިންމޭނެ. ސިވިލް ސިސްޓަމް މިތާ ހިނގާނެ، ހިނގަން ޖެހޭނެ. ނުހިނގާ ތަން ވެސް ހިންގޭނެ. އެ ކޮންމެވެސް އެއްޗެއް ސޮއިކުރަން އެމީހުން. އެމީހުންނާ މި ވާމިގޮސް އެބަ އިނގެން ޖެހޭ، ދާމިގޮސް އެބަ އިނގެން ޖެހޭ. ހަމަ އެގޮތަށް މިއަދުވެސް އަޅުގަނޑުމެން މި ފާހަގަކުރެވެނީ އަޅުގަނޑުމެން ސްޕާ ޔުނިޓް ހަދަން ވެގެން ބެލިއިރުގަ ތަނެއް އަދި ނެތް ފާހަގަކުރެވޭ. ރަނގަޅު ތަނެއް. އެންމެ ބައެއް ތަނެއް ނެތް އަޅުގަނޑު ފާހަގަކުރެވޭ. އެމީހުން އިށީންނަ ގޮނޑިއެއް ނެތް. މި މީހުން ނަގަނީ މިތަނަށް. މި އާންމުކޮށް އެކަން ހިނގާ ގޮތަކީ މުވައްޒަފުން ނަގަން ވެގެން ނިންމާ، ކައުންސިލުން ނިންމާ ހުރި ކަން ނިންމާދީފަ ހުރީ. ކައުންސިލްގެ ވެސް މައްސަލައެއް ނެތް. އެހެނަސް މިގޮތަށް އަޅުގަނޑު ދެކޭ ގޮތުގަ މުވައްޒަފު އާންމުކުރީ އޭނަ އިށީންނާނެ ގޮނޑި އިންނަން ޖެހޭނެ، އޭނަ ބޭނުންވާ އިކުއިޕްމަންޓްސް ހޯދާދޭން ޖެހޭނެ، އޭނަ ބޭނުންވާ މި ފޮތްފަންސުރު ހުންނަން ޖެހޭނެ. މި އެއްޗެހި ނުދާ މީހުން ގެނެސް މި އެތަން މިތަނަށް ލާގެން ހިންގުން ކިހާ ބޮޑު، ދައުލަތަށް ކިހާ ބޮޑު ގެއްލުމެއްތޯ؟ ކައުންސިލަށް ހުރިހާ ހަޑި އަންނާނެ ފަހުން. އެހެންވީމަ މިކަހަލަ ކަންތައްތައް ތަރުތީބު ކުރުމަށްޓަކާ އަޅުގަނޑަށް ވަގުތުކޮޅެއް ބޭނުންވާތީ އެ ތަރުތީބު ކުރުމަށް މަސައްކަތެއް އަޅުގަނޑު އެބަ ކުރަން. އެހެންވީމަ ކުރެވުނީމަ އަޅުގަނޑު ދެން ކަންތައްތައް ބާރަށް ދާނެ. ދެން ނަރީޝް ތި ވިދާޅުވި ކަންތައް އަޅުގަނޑަށް ވެސް މި ސަމާލުކަމަށް އައިސް މިހާރު އޮތީ. އަޅުގަނޑު މިއަދު އެންމެންނަސް ވާހަކަ ދައްކާފި. އެހެންނަމަވެސް އަދި އިތުރަށް ވާހަކަ ދައްކަންޖެހޭ ކަންތައް ހުރިކަމަށް އަޅުގަނޑު ފާހަގަކުރެވޭ. އަޅުގަނޑު އެހެންވީމަ އެކަމަށް މިއަދު ފިޔަވަޅުތައް އަޅާނަން. ދެން އެއްޗެހި ސޮއިކުރުމުގަ އިނގޭތޯ؟ އެއްޗެހި ސޮއިކުރުމުގަ މި އަނެއް މި މި މާލިއްޔަތު ގަވާއިދު ބުނާ ގޮތުން ވެއްޖެއްޔާ، އަޅުގަނޑަށް މައުލޫމާތު ލިބިއްޖެއްޔާ، ޖީއެސް 3ގެ ލެވެލްގެ މީހުންނަށް މި ސޮއިކުރެ، އެމްއެސް 3، 3ގެ މީހުން ސޮއިކުރެވެނީ. މި އަދި ހާއްސަކޮށް ފައިނޭންޝަލްސް ކަންތައްތައް ހިނގާ އެއްޗެހި ސޮއިކުރެވެނީ މި އެމްއެސް 3ގެ ލެވެލްގެ މީހުންނަށް. އެހެންވީމަ މިވެސް ވިސްނަންޖެހޭ ކަންތައްތަކެއް. މިހާރު މި އެ ލެވެލްގެ މީހުން ނޫން މީހުން ކޮންޓްރެކްޓް ތިބި މީހުން ވެސް އެއްޗެހި ސޮއިކުރާކަން މައުލޫމާތު ލިބޭ. މި އަޅުގަނޑު މިތާ ހިނގާލިއިރު އަޅުގަނޑު ވިސްނަންޖެހޭ ކަންތައްތަކެއް މި އޮންނަނީ. ހުރިހާ ކަމެއް ދިޔާމަ ހަމަ ގާތް ތިބޭފުޅުން އަޅުގަނޑާ ސުވާލު ކުރާނީ، މޭޔަރޭ ކީއްވެންތޯ މިތަނުގެ އިދާރީ ކަންތައްތަކުގަ މިހިރަ ކަންތައްތައް މި އަޅުގަނޑު އެހެންވެގެން މި ކިޔާދެނީ. މިކަންތައް ވާކަމަށް މައުލޫމާތު ލިބޭ. އެހެންވީމަ އެ އިސްލާހުކޮށް އެ ތަންތަނުގަ އެ މިހާރު މި ޕޭވްމަންޓް ހެދުމުގަ ވެސް އަޅުގަނޑު މި ބުނަނީ އެތަނުގެ ހުންނަ އިސްވެރިޔާ ސޮއިކުރަންވާނެ. އެ ނުކޮށްފި ފަހުން އެ ބަދުނާމް ވަނީ އަޅުގަނޑު އެންމެން ބޮލުގަ. އެ މިކަހަލަ ހަރުދަނާ ކަންތައްތަކެއް މި އިމްޕްލިމެންޓް ކުރަމުން މިދަނީ. އެހެންވެ ވަގުތުކޮޅެއް އެބަދޭ. އެހެންނަމަވެސް އިރާދަކުރެއްވިއްޔާ ހަމަ ކުރިއަށް ހަފްތާ ވަރު ތެރޭގަ ކަންތައްތައް ސްޓްރީމްލައިން ވާނެ ކަމަށް ބެލެނީ. ވަރަށް މި ކައުންސިލް ސިސްޓަމް ވަރަށް އެއްބާރުލުން ތި ދެއްވަނީ. ހަމަ ހުރިހާ ކަމެއް އެއްބާރުލުން އެބަ ދެއްވާ. ސިވިލް ސަރވިސް މުވައްޒަފުން އެއްބާރުލުން ދެއްވާ. އެހެންވީމަ ހިޔެއް ނުވޭ އަޅުގަނޑަކަށް ދެން މާ ވަގުތު ނަގާނެހެންނެއް ސްޓްރީމްލައިން ވާކަށް. އޭރުން ހަމަ ކަންތައްތައް ފަސޭހަވެގެން ދާނެ. ދެން ހަމަ ލާމަރުކަޒީ ގާނޫނާ އެއްޗެއް ބުނާ ގޮތަށް އަޅުގަނޑު މިކަން ހިނގަމުން ދާނެ އިނގޭތޯ. ހަމަ އެނޫން އެއްވެސް ގޮތަކަށް އެކަން ނުކުރާނެ އަޅުގަނޑެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ވެސް އިތުރު ސުޖާ އާދެ. ކައުންސިލަރ ސުޖާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި މޭޔަރގެ ވަރަށް ބޮޑެތި ކަންބޮޑުވުން ހުރި ކަމަށް މި ތި ފާހަގަކުރައްވާއިރު، މި އަޅުގަނޑުމެން ކައުންސިލަރުން ވަރަށް އޯގަނައިޒްކޮށް މި ކައުންސިލް ހިންގަމުން މިދިޔައީ. ވަރަށް ރޭވުންތެރިކަމާއެކީގަ. އެހެންނަމަވެސް ކައުންސިލެއްގަ ވިއްޔާ ހުންނާނެ އެއް މޭޔަރުން އަނެއް މޭޔަރަށް ބަދަލުވާއިރު، އެ މޭޔަރަކު ހިންގަން ބޭނުންފުޅުވާ ބައެއް ކަންތައްތަކާ އެއްޗެހި ހުންނާނެ ތަރުތީބު ކުރަން ޖެހޭ ގޮތްތައް. އެހެންވީމަ ވެރިންގެ ލެވެލްގަ މި އާންމުކޮށް މި ކައުންސިލް ހަމަ ވަރަށް ސިވިލް މުވައްޒަފުންގެ ސިވިލް ރައިޓްސްތަކާއެކީގަ މި ކައުންސިލް ހިނގާފަ ހުންނާނެ. ހާއްސަކޮށް ވެރިން. އެހެންވީމަ މި ވެރިންގެ ބައްދަލުވުންތަކުން ދެކެވޭ ވާހަކަތަކުގެ މައްޗަށް މޭޔަރު ވާހަކަފުޅު ދައްކަވާއިރު، މި އަޅުގަނޑު އެދެން އަޅުގަނޑުމެންނާ އެކީގަވެސް ވެރިން ބައްދަލުވާން އެބަޖެހޭ މިހާރު. އިނގޭތޯ؟ ބައްދަލުވެފަ މި ވެރިންނަށް މި އަޅުގަނޑުމެން ކައުންސިލް ހިންގަމުން ދިޔައިރު އަޅުގަނޑުމެންނާ ހަމަޔަށް މި ވަރަށް ބަރާބަރަށް ކައުންސިލް ހިނގަމުން ދާ ކަމުގެ މައުލޫމާތު ލިބިފަ ހުރީ. އިނގޭތޯ؟ އެހެންނަމަވެސް ބައެއް ކަންތައްތައް ހުރި އަޅުގަނޑުމެން ވެސް ވަރަށް މަސައްކަތް ކުރަން ބޭނުންވި ކަންތައްތައް. ހާއްސަކޮށް ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ވެރިކަމުގަ އަޅުގަނޑުމެން ވަރަށް އާދޭސް ކުރި ކަމެއް އެއީ މިސްކިތްތައް ބަލަން ސިވިލް މުވައްޒަފުން ނަގަން. އޭރު ނުދެއްވި. ފިނޭންސް މިނިސްޓްރީން އެއްބާރުލުން ނުދެއްވި. މި އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބޭނުންވީ ކުންފުންޏެއް ހަދައިގެން ކުންފުނީގެ ތެރެއިން ވިޔަފާރި އުސޫލުން ކަން ކުރަން. އޭރު އެމްޑީޕީ ސަރުކާރުން މިކަމެއް ނުކޮށްދެއްވި. އިނގޭތޯ؟ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހަށް އެންގެވުމުން އެކަން ނުކޮށްދީ އޮތީ އަޅުގަނޑުމެން އެނގޭ. ދެން ލޭންޑް ޔޫސް ޕްލޭން ވެސް ފާސް އޭރު ހަމަ އެއްގޮތަކަށް ވެސް ނުކޮށްދިން. އެއީ ހަމަ ވަރަށް ބޮޑެތި އުނދަގޫތައް މި ކައުންސިލަށް ދިމާވި ކަމެއް. މިކަހަލަ ބައިވަރު ގޮންޖެހުންތައް ހަގީގަތުގަ މި އެމްޑީޕީ ވެރިކަން އޮތްއިރު މި ކައުންސިލަށް ދިމާވި. އެހެންވީމަ ކުރެވެން ޖެހުނީ އޭރު ކުރަން ބައެއް ކަންތައްތައް ހަމަގައިމުވެސް ރައްޔިތުންނަށް ދޭންޖެހޭ މެންޑޭޓް ހަވާލުކޮށްފަ އޮތީ. މި ގާނޫނުގަ ބުނާ ގޮތަކަށް ނޫން ކަންކަން ހިނގާފަ ހުރީކީ. ސަރުކާރަކުން އެއްބާރުލުމެއް ނުދޭ. މި ބައްލަވާ ހުޅުމާލެ އަޅުގަނޑު ދާއިރާ އެއްވެސް ގާނޫނުގަ ވަރަށް ސާފުކޮށް އެބަ ބަޔާން ކުރޭ. މި އަޅުގަނޑުމެންކަން ހުރިހާ ކަމެއް ކުރަން ޖެހޭ. ނުކުރެވޭ. ނުކޮށްދޭ. ދެން އަޅުގަނޑުމެން ޖެހެނީ އެނޫން އެހެން އޮޕްޝަންސްތައް ހޯދަން ޖެހެނީ އުސޫލުތެރެ. އެހެންވީމަ ހުރެދާނެ އެ ހުރިހާ ކަންތައްތަކަކީ އެހެންނަމަވެސް މިތަނުގެ ވެރިންނަށް އެނގޭނެ ކަންކަން. އިނގޭތޯ؟ ވެރިންނަށް އެނގޭނެ ކަންކަން. މިތަނުގެ ނިޒާމު އޮތީ ވަރަށް ރަނގަޅަށް ރާވާފަ، ނިޒާމުގެ ތެރެއިން ކަންކަން ކުރަމުން ގޮއްސަ އޮތީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ޕާސަނަލީ ކުންފުންޏެއް ހަދާފަ އިންނަމަ، އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހަވާނެ ކުންފުނީގެ ދަށުން އިތުރު ގޮތްޕެއް ހެދި އެތަނަށް މި މުވައްޒަފުން ނަގަން. މިސާލަކަށް، ކީއްވެގެންތޯ އަޅުގަނޑުމެން އައުޓްސޯސް ކުރަން ޖެހެނީ މިސްކިތްތައް މަރާމާތު ކުރުން؟ އޭގެ ބަދަލުގަ ކުންފުންޏެއް ހަދާ، އެ ކުންފުނީގެ ދަށުން އަޅުގަނޑުމެން ޓީމެއް ނަގާ، އޭގެ ދަށުން މޭސަނުންނާ، ޕްލަމްބަރުންނާ، ކާޕެންޓަރުންނާ، ހުރިހާ އެންމެން ނަގާފިއްޔާ، ހަމަ ސެންޓްރަލީ އަޅުގަނޑުމެން އެކަން ކުރެވޭނެތޯ؟ އެހެންނަމަ ސަރުކާރަކުން އެކަމަށް ފުރުސަތެއް އަޅުގަނޑުމެންނަކަށް ނުދެއްވިއޭ. އެ ވާހަކަ އަޅުގަނޑު ދަންނަވާލަން މިއުޅެނީ. އެހެންވެ، މިހެން ހުރި ވަރަށް ގިނަ، މިހެން ދެންނެވިޔަސް ވަރަށް ގިނަ ކަންތައްތައް އަޅުގަނޑުމެންނަށްތާ އެނގޭނީ މާލޭގެ މަގުތަކަށް ލިބެންޖެހޭ ވެހިކަލްތަކުން ދޭންޖެހޭ ފައިސާ ހޯދަން އަޅުގަނޑުމެން އުޅުނު ގޮތް. ލައްކަ ދުއްޕާން ކުރި އަޅުގަނޑުމެން. އެހެންވެ، ވަރަށް އުނދަގޫ ސަރުކާރެއްގެ ތެރޭގެ ވަކިތަކެއްގަ ތާށިވެގެން މި ކައުންސިލް މި ހިސާބާ ހަމަޔަށް އަޅުގަނޑުމެން މި ހިންގީ މޭޔާ އިނގޭތޯ. އެހެންވީމަ، އަޅުގަނޑުމެން ބޭނުން ވެރިންނާއެކީ ބައްދަލުކޮށް، އެބޭފުޅުންނަށް ހުރި ހަގީގީ ކޮންކޮން ގޮންޖެހުންތަކެއްތޯ އަސްލު ބަލާލަން އެމްޑީޕީ ވެރިކަން އޮވެ، އަޅުގަނޑުމެން ހަތަރުވަނަ ދައުރުގަ މިހާ ހިސާބަށް މޭޔާ ވަޑައިގަތުމާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް ކޮންކަހަލަ ގޮންޖެހުންތަކެއްތޯ އަސްލު މި ކައުންސިލްއަށް ދިމާވީ؟ އަޅުގަނޑުމެން ތިބެގެން ވާހަކަ ދައްކާލުމުގެ ފުރުސަތު ލިބުމަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އިނގޭތޯ؟ މިހާރުވެސް އަޅުގަނޑު ހަމަ ތާއީދު ކުރާ ކަމެއް ނޫން. އަޅުގަނޑު އޮންނާނެ ކައުންސިލް ރަސްމީ ޖަލްސާގަ ދަންނަވާފަ، މާލޭގެ މިސްކިތްތައް ބަލަހައްޓަން ޕްރައިވެޓް ކުންފުނިތަކަށް ދިނުމަކީ އަޅުގަނޑު ތާއީދު ކުރާ ކަމެއް ނޫނޭ. އަޅުގަނޑު ދަންނަވާފަ އޮންނާނެ. ތަކުރާރުކޮށް ދަންނަވަން. ސާފު ތާހިރު ކަމެއް ނެތޭ. ހަމަ ވިޔަފާރި އުސޫލުން ކުރަނީ އެހެންނަމަވެސް ކޮންކަމެއް އަޅުގަނޑުމެންނަށް ނެތީ އެހެން ގޮތެއް. އަޅުގަނޑުމެންނަށް އެގޮތެއް ސަރުކާރަކުން އޭރަކު ނުދެއްވި. އެހެންވީމަ ހިންގަވާށޭ ރަނގަޅު. މިހާރު މިއޮތީ ރަނގަޅުކޮށް. މި ސަރުކާރުން އަޅުގަނޑުމެން ކުރާނަން އެކަން. މި ސަރުކާރުން ސިވިލް ސާވިސް ކޮމިޝަނުން ނުދެންޏާ މިހާރު ސިވިލް ސާވިސް ކޮމިޝަންގައި އެތިބީ އެމްޑީޕީ ވެރިކަން. މަޖިލީހުގެ މެޖޯރިޓީ އެމްޑީޕީ. ސިވިލް ސާވިސް ކޮމިޝަން ތެރެއިން ހިލާ އެއްވެސް ކަމެއް ނުވެގެން މިއުޅެނީ. އެހެންވެ ވަރަށް ދުއްޕާން އެބަހުރި މި ކައުންސިލަށް ހަގީގަތުގަ ކޮށްފަ. އަޅުގަނޑުމެން ބޭނުންވަނީ ސިވިލް މުވައްޒަފުންނަކަށް އަތޮޅުތެރޭގެ މިސްކިތްތަކުގަ ނުލާހިކު ސާފުތާހިރުކޮށް މިސްކިތްތައް ބަލަހައްޓާ ދިވެހި މުވައްޒަފު، ސިވިލް މުވައްޒަފު. އަޅުގަނޑު ޕާސަނަލީ މި އެމްޑީޕީ ވެރިކަމުގަ މި ވާހަކަ ދެންނެވި، ދެންނެވީމަ ހަމަ ހިލަ އަޑުވެސް ނޭހި. މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތައް ހަގީގަތުގަ އެބަހުރި. އެހެންނަމަވެސް، މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވަނީ ކައުންސިލްތަކަށް ދޭންޖެހޭ ހުރިހާ އެއްބާރުލުމެއް ތަންމިނަށް މިއޮތީ ހުޅުވާލާފަ. ހިނގާށޭ އަޅުގަނޑުމެން މިކަން އިސްލާހު ކުރަން. އިސްލާހު ނުވެ ހުރިއްޔާ ކަމެއްވިއްޔާ އިސްލާހު ނުވެ އޮންނާނީ އެމްޑީޕީ ސަރުކާރުން ދުއްޕާ މި ކައުންސިލްއަށް ކޮށްގެން. އެހެން ނޫނިއްޔާ ބަރާބަރަށް މި ކައުންސިލް ހިނގާފަ އޮންނާނެ ހުރިހާ ކަމެއް. އެހެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ސިވިލް މުވައްޒަފުން ނަގަމާ އަޅުގަނޑުމެން ހިނގާށޭ މިސްކިތްތައް ބަލަހައްޓަން. މިސްކިތްތަކަކީ ފައިވް ސްޓާ ހޮޓެލްތަކުގެ ފެންވަރަށް މިސްކިތްތައް ގެންނަން ބޭނުންވާ ކަމުގަ ވަންޏާ އަޅުގަނޑުމެން ކޮންޓްރެކްޓް އުސޫލުން އަޅުގަނޑުމެން ޕާޓީތަކަށް ދީގެން މިސްކިތްތައް ބަލަހައްޓާ ބެލެހެއްޓުން ނިމުމަކަށް ގެންނަން ޖެހެނީ. ސިވިލް މުވައްޒަފުން ލާންޖެހެނީ، ސިވިލް މުވައްޒަފުން ލައިގެން މިކަން ކުރެވެން ޖެހެނީ. އެ މުވައްޒަފުން މޮނިޓާ ކުރެވޭނެ މެކޭނިޒަމެއް އަޅުގަނޑުމެން ބާއްވަން ޖެހެނީ. މިސްކިތްތަކުގެ ދިމާވާ އާބާތުރަ ފިލުވުމުގެ މަސައްކަތް އަޅުގަނޑުމެން އައުޓްސޯސް ކުރާނެ ކަމެއް ނެތް. ކީއްވެގެން؟ އަޅުގަނޑުމެން މުވައްޒަފުން ނަގަންވީ. އަޅުގަނޑުމެން ކުންފުނި ހެދޭނެ ގޮތް ވާންވީ. ކުންފުނި ހަދާފަ އޭގެ ތެރެއިން އަޅުގަނޑުމެން މުވައްޒަފުން ނަގާ އެކަން ކުރެވި. އެކަން ކުރެވޭނެ ގޮތް އޭރުގެ މޭޔަރަކަށް ސަރުކާރަކު ނުދެއްވި. ޖާގައެއް ނުދެއްވި. އެހެންވީމަ ދިމާވެފަ ހުރި ކަންކަން ހުރެދާނެ. އެހެން ނަމަވެސް، މި ކައުންސިލްގަ ހުރިހާ ކަމެއް މިހާރު އަޅުގަނޑު މި ވާހަކަ ފުރުސަތު މި ނަގަން ޖެހުނީ، މޭޔަރގެ ވާހަކަފުޅުގަ ވާހަކަ ދެއްކިއިރު ހީވަނީ މި ކައުންސިލަކީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މާލޭ ރައްޔިތުން އިހުމާލުވެފައި އޮތްތަނެއް ނޫން. އެއްގޮތަކަށް ވެސް މާލޭގެ ރައްޔިތުންނަށް އެނގިވަޑައިގަންނަވާނެ ސަރުކާރުން ދުއްޕާން ކޮށްގެންކަން ނުވެ އޮތްކަމެއް ނުވެ އޮތީ. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެން ޔަގީންކަމާއެކީ މި ދަންނަވަނީ މޭޔަރު ކުރަން ބޭނުންފުޅުވާ ކަމެއް ނުވެ ނޯންނާނެ ސަރުކާރުގެ ފަރާތުން. އަޅުގަނޑުމެން ފުރިހަމަޔަށް އެއްބާރުލުންދީ ސަރުކާރުގެ ފަރާތުން ކުރަންޖެހޭ ކަންތައްތައް ކުރަން މިތިބީ. އެހެންވީމަ ދަންނަވާލަން ބޭނުންވަނީ ހިންގަވާށޭ، އެހެން އޭރު ދުއްޕާންކޮށްގެން ނުވެފަ ހުރި ކަންކަން ކުރަމާ ހިނގާށޭ. އޭރަށް ވެރިންނަށްވެސް ފަސޭހަފުޅުވާނެ، މޭޔަރަށްވެސް ފަސޭހަފުޅުވާނެ، އަޅުގަނޑުމެން ކައުންސިލަރުންނަށްވެސް ފަސޭހަވާނެ، ދާއިރާތަކުގެ ރައްޔިތުންވެސް ހިތްހަމަޖެހުމާއެކީ ކައުންސިލްގެ ހިދުމަތްތައް އުފަލާއެކީ ލިބޭނެ ގޮތްތައް ފަހިވެގެންދާނެ. އެހެންވެގެން އަޅުގަނޑު މި ފުރުސަތު ނަގާ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް މޭޔަރ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ސުޖާ. ދެން ހަމަ މި އައިފާން، އާދެ، އާދެ. އާދެ، ޝުކުރިއްޔާ. އަސްލު ދައްކަން ހުރި ވާހަކައިގަ ހަމަ ވަރަށް ގިނަ ވާހަކަ ސުޖާ އެ ދެއްކި. ދެން ހަގީގަތުގަ ހަމަ އަޅުމެން ކައުންސިލްގެ ހަތަރުވަނަ ދައުރަށް އިންތިހާބު ވެގެން އައިސް މަސައްކަތްތައް ހަމަ މިތާގަ މި ކުރަމުން ދިޔައިރު، އަޅުމެން ދެން ވަރަށް ބޮޑަށް ރައްޔިތުންނަށް މިދޭ ހިދުމަތްތައް އަވަސްވާނެ ގޮތްތަކަށް އިންތިޒާމްކޮށްގެން ކަންކަން ބައްޓަން ކުރަމުން އައީ. ދެން ސިވިލް ސަރވިސް ތެރޭގަ މިތާގަ ސިވިލް ސަރވިސް އޮނިގަނޑުގަ ތިބި މުވައްޒަފުން ވެސް އަޅުމެން މިތާ ކައުންސިލްގެ އެއްވެސް ބަޔަކު، އަނެއް ކައުންސިލަރަކު އަޅުގަނޑަކަށް ހަމަ މޭޔަރ ހިޔެއް ނުވޭ އެއްވެސް މިތާގަ ސިވިލް ސަރވިސް މުވައްޒަފެއް ލައްވާ ގަވާއިދާ ގާނޫނުތަކާ ހިލާފަށް އެއްވެސް ކަމެއް ކުރަން. މިހާތަނަށް އައިރު އެކަހަލަ ކަމެއް އައިސް، އަނެއް އެކަހަލަ އަނެއް ރިކުއެސްޓްތަކެއް ކޮށްފައި އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ. އޮތްނަމަ އަޅުގަނޑުމެންނާ ހަމައަށް އެ ވާހަކަތައް އައިސް މި ކައުންސިލް ފްލޯ ތެރޭގަ މި ވާހަކަތައް ދެކެވުނަސް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ހަމަ މޭޔަރާ ހަމައަށް މި ވާހަކަތައް ދާއިރުވެސް ސިވިލް ސަރވިސްގެ ތެރެއިން ވެސް އެއްބައި މުވައްޒަފުން މޭޔަރަށް ހަމަ ދޮގު މައުލޫމާތު ނޫނީ ދޮގު ގޮތަށް ހަމަ ވާހަކަތައް އެބަ ދޭ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. އެއީ އަޅުގަނޑުމެން ތިބެގެން ވާހަކަ ދައްކާ ވާހަކަޔާ އަޅުމެން ނެތި ދައްކާ ވާހަކަ ހަމަ ވަރަށް ގިނަ ގޮތްގޮތަށް ތަފާތުވާ ކަމަށް އަޅުގަނޑަށް ފާހަގަ ވެފަ އެބަހުރި. އެހެންމަ ހަގީގަތުގަ މި ދެއްކޭ ވާހަކަތައް ދެންމެ ހަމަ ކައުންސިލަރ ސުޖާ އެ ފާހަގަކުރި ގޮތަށް މީގަ އަޅުގަނޑުމެން އަނެއް މިތާގަ އަނެއް ސޮއި ނުކުރެވޭ މުވައްޒަފުން ލައްވާ ސޮއި ކުރުމާ މިކަހަލަ ކަންކަމެއް އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އަޅުމެންނަށް މިތާ ތެރެއަކުންނެއް އެއްވެސް ގޮތަކަށް މި ފުރުސަތު ދޭ ކަމެއް ހެންނެއް. އަނެއްކާ ސިވިލް ސަރވިސްގަ މިތަނުގަ އަނެއް އެންމެ އިސް މީހެއްގެ ހައިސިއްޔަތުން އެސްޖީއަކަށް ހަވާލުވެގެން ހުންނަ ބޭފުޅާ ވެސް އެއީ އެގޮތަށް ކުރެވޭނެ ކަމެއް ނޫންކަން އަޅުމެންނަށް ކިރިޔާ ވެސް އިންސްޓްރަކްޝަނެއް ދީފި ކަމެއްގަ ވެއްޖެޔާމު އަޅުމެން އެ އިންސްޓްރަކްޝަނަކާ އެއްގޮތަށް އަބަދުވެސް މިތާ ތެރޭގަ އަމަލު ކުރަމުން އަންނަނީ. އެހެންމަ މީގެ ކުރީގަ ހަމަ އަޅުމެންގެ އަނެއް މި ކުރީގެ މޭޔަރ އަދި މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ވަރަށް ސާފުކޮށް ހަމަ މިގޮތަށް ގާނޫނު ތެރޭގަ މިހިރި ކަންތައްތައް ހަމަ އަނެއް އެގޮތަށް ބަލަމުން އެ ގާނޫނު ތެރެއިން އެކަންކަން ހަމަ ކުރެއްވުމުން ގެންދެވިކަން ހަމަ އެއީ އަޅުމެން މިތާ ކައުންސިލްގަ ތިއްބެވި އެކި އެކި ފިކުރުގެ ބޭފުޅުން މިތާ ކައުންސިލްގަ ހަމަ އޭރުގަ މަސައްކަތް ކުރަމުން ދިޔައިރު ހަމަ އެ ހުރިހާ ބޭފުޅުންނަށް ވެސް އިނގޭނެ އެ ގާނޫނާ ގަވާއިދާ ހިލާފުވާ ގޮތެއްގެ މަތިން އެކަންކަން ކުރިއަށް ނުދާކަން. ދެން އެހެންމަ އެކަހަލަ ކަންތައްތަކެއް މިކަހަލަ ސިޔާސީ މަހުލެއްގަ ކުރިއަށް ދާކަމުގަ ވަންޏާމު އެއީ އަޅުމެންގެ ސަމާލުކަމަށް ނޫނީ މިތާ ތެރޭގަ ހަމަ އެންމެންގެ ސަމާލުކަމަށް އަންނާނެ ކަންތައްތައް ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ. ޝުކުރިއްޔާ މޭޔަރ. ފާހަގަކޮށްލަން ބޭނުންވާ. އާދެ، މި އަޅުގަނޑު މި އެއްޗެއް ބުނެލާފަ ހަމަ މި ނަރީޝަސް ޖަހަސް ދޭނަ. މި ހަމަ ކައުންސިލް ސުޖާ ތި ދެއްވި ވާހަކަފުޅަށް އަޅުގަނޑު ހަމަ ވަރަށް ޝުކުރުވެރިވަން. މި އަޅުގަނޑު އެދެނީ މިސްކިތްތައް ބެލެހެއްޓުމަށް ސިވިލް ސްޓާފުން ނެގުމަށް އަޅުގަނޑު ހަމަ މި 20 ސަފްހާއަކަށް އެސްޖީ މެދުވެރިކޮށް ބޭނުންވާ ސިވިލް މުވައްޒަފުން ނެގުމަށް އަނެއް ސިވިލް ސަރވިސަށް ފޮނުވާނަން މިސްކިތްތައް ސާފުކޮށް ބެލެހެއްޓުމަށްޓަކާ. ދެން އެކަމް މިވަގުތު އަޅުގަނޑު އަދި މިވަގުތުވެސް އެބަ ޖެހޭ ބައެއް ކަންތައްތައް ކޮށްލަން. މިކަން ރަނގަޅުކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންތަކެއް އެބަހުރި. ދެ ކަންތައްތަކަށް އަޅުގަނޑު އަނެއް މި މާދަމާގެ މި އެޖެންޑާ އަޅުގަނޑު އެއްޗެއް އިތުރުކޮށްލަން ތިބޭފުޅުންގެ އިޒުނައާއެއްކޮށް މިކަމާ ބެހޭގޮތުން އެއްޗެއް ލާން އެބަ ޖެހޭ. އެހެންވީމަ ތިބޭފުޅުން އިޒުނައާއެއްކޮށް އަޅުގަނޑު އޭތި މި އެޖެންޑާ އެމެންޑް ކޮށްލާ ފޮނުވާލުން ކިހިނެއްތޯ ތިބޭފުޅުން ފެނިވަޑައިގަންނަވަނީ؟ އޯކޭތޯ؟ އެހެންވީމަ މި އަޅުގަނޑު މާދަމާ އެޖެންޑާ މި މިސްކިތާ ބެހޭ އިތުރު އެއްޗެއް އަޅުގަނޑު ހުށަހަޅާލާނަން ވަގުތު އެއްޗެއް ނަމަ. ދެން އަނެއްކަމަކީ އަނެއް އަޅުގަނޑު ދެން ސިވިލް ސްޓާފުންނާ މި ސިވިލްގެ ސީނިއަ ސްޓާފުންނާ ކައުންސިލާ އެލްޖީއޭ އެއްކޮށް މީޓިން އެރޭންޖް ކުރާނަން އިނގޭތޯ. އޭރުން އަޅުގަނޑުމެން އެންމެންނަށް ސާފުވާނެ މި އަޅުގަނޑުމެން ލައިންސް، އެމީހުންގެ ލައިންސް އެމީހުންގެ، އަޅުގަނޑުމެން ލައިންސް އަޅުގަނޑުމެންގެ. މި އެވެސް ހަމަ މުހިންމު މީޓިން. ކައުންސިލަރ ސުޖާ މި ވަރަށް ރަނގަޅު ހުށަހެޅުމެއް ހުށަހެޅުއްވީ އަސްލުގަ. އޭރުން ހުރިހާ އެންމެންނަށް ރަނގަޅަށް ސާފުކޮށް މި އިނގޭނެ މި ވާންވީ ގޮތާ އެއްޗެހި. އެބަ ކޮންމެސް ވަރެއްގެ މި ޑިސްކަނެކްޝަން އަސްލު. އެހެން އެކަން ކޮށްދިނުމަށްޓަކައި އެމީހުންގެ ލަފާ އަޅުގަނޑު ހޯދާނަން. މީޓިން އެރޭންޖް ކުރާނަން، އެލްޖީއޭ ދަންނަވާނަން މީޓިން ބާއްވަދެއްވާށޭ. ދެން އެލްޖީޕީ މިހާރު ފާސްވެއްޖެ. ދެން ބިޒްނަސް އެދި އަޅުގަނޑު ފޮނުވާނަން މި ފާސްކުރަން. ފޮނުވާފަ އަޅުގަނޑު ފާސްކޮށްފަ މި ދެން ހުރި ކަންތައްތައް ކުރިއަށް ގެންދިއުމަށްޓަކައި ކައުންސިލަށް ހުށަހަޅާނަން. ދެން އެހެންވީމަ މިހިރަ ކަންތައްތައް ހަމަ ސުޖާ ވިދާޅުވިހެން އަޅުގަނޑުމެން މި ސަރުކާރު ތެރެއިން ފަސޭހަވެގެން ދާނެކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން ވަރަށް ބޮޑަށް ވެސް ހަމަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި މި ނަރީޝް އެއްޗެއް ދަންނަވާލަން ބޭނުންފުޅުވާނެ. މޭޔަރ، ހަމަ އަޅުގަނޑު މި މައުލޫމާތަށްޓަކާ މި ލައިވް ހަމަ ޖަލްސާއެއްވީމަ ރެކޯޑަށްޓަކާ ދަންނަވާލަން ބޭނުން ވާހަކައެއް އިނގޭތޯ ރަނގަޅުކޮށްލަން. މި އަޅުގަނޑުމެންގެ ކައުންސިލަރުންނާ މިތާ ސިވިލް ސާވިސްގެ އެއްވެސް ހެޑަކާ މައްސަލައެއް ޖެހިފައެއް ނެތް. މިއަދާ ހަމައަށް އަޅުގަނޑު މިތާގަ މަސައްކަތް ކުރަމުން 2 އަހަރާ ބައިގަ އެއްވެސް ޑިޕާޓްމަންޓް ހެޑަކާ ވެސް އެއްވެސް މައްސަލައެއް މިއަދާ ހަމައަށް ނުޖެހޭ އިނގޭތޯ. އެކަމަކު މިހާރު ކަންކަން ތަރުތީބުވަމުން ދާ ގޮތަށް އަޅުގަނޑުމެންގެ އެއްވެސް ކައުންސިލަރަކު ގުޅައިގެން މިތާގެ އެއްވެސް ޑިޕާޓްމަންޓް ހެޑަކު ކަމަކު ކަމެއް ނުކުރާ ލެވެލްއަށް ކަންކަން ތަރުތީބު ވެފަ އޮތްގޮތަށް އަޅުގަނޑަށް ފެންނަނީ. އެ ވާހަކަ ދަންނަވަން މިއުޅެނީ. އެގޮތަށް މިތާ ކަމެއް ތަރުތީބެއް ނުކުރެވޭނެ މޭޔަރު އިނގޭތޯ. މިތާގަ އޮންނަ އުސޫލަކީ ކައުންސިލް ފްލޯއެއް ގެނެސްގެން ކައުންސިލް ފްލޯއިން މަޝްވަރާކޮށްފަ ނިންމާ ނިންމުންތައް ތަންފީޒު ކުރަން ތިބޭ ބައެއް މިތާގަ ސިވިލް ބޮޑީއަކީ. އެއީ މިތަން ހިނގާ ގޮތަކީ. އެގޮތަށް މިގޮތަށް މިތާ ލާމަރުކަޒީ ގާނޫނުވެސް އަޅުގަނޑުމެންނަށް ބުނެދީފަ އިނީ. އެ މަގުން މިއަދާ ހަމަޔަށް މިދިޔަ ހުރިހާ ދައުރެއްގެ ކައުންސިލް ހިނގާފަ ވެސް އޮތީ. އަޅުގަނޑުމެން އަމަލު ކުރަމުން އައި ގޮތަކީ އެއީ. މިތާގަ މިސްކިތެއް މަރާމާތު ކުރަން ޖެހުނަސް، މިސްކިތްތަކުގެ ކަންބޮޑުވުންތަކެއް ހުއްޓަސް، އެ އަންނަނީ ފުރަތަމަ ކައުންސިލް ފްލޯއެއް. ކައުންސިލުން މަޝްވަރާ ކޮށްފަ، ކައުންސިލުން ފެންނަ އެންމެ ރަނގަޅު ގޮތަކީ ކޮބާތޯ ބަލާ، ކައުންސިލަށް އެންމެ ފައިދާހުރި ގޮތަކީ ކޮބާތޯ ބަލާފަ، އެކަން ކައުންސިލުން ނިންމީމަ އެކަން ތަންފީޒު ކުރަން ތިބޭ ބައެއް ކައުންސިލްގެ ސިވިލް ބޮޑީއަކީ. މާނައަކީ އެ ބަޖެޓު ބޭނުންވާ ކަމަށް ވަންޏާ އަޅުމެން ކައުންސިލް ފްލޯއަށް ހާޒިރު ކުރަނީ ބަޖެޓާ ބެހޭ ބޮޑު މީހާ. ހާޒިރުކޮށްފަ އަޅުމެން ސުވާލު ކުރަނީ ބަޖެޓަށް. ސުވާލު ކުރީމަ އެ ބަޖެޓު އެވަރަށް ލާރި އަޅުމެންނަށް ދެވޭނެތޯ ނޫންތޯ ބަޖެޓުން ބުނެދެނީ، އެސްޖީ ބުނެދެނީ. ނޫނީ ދެން މުވައްޒަފުން ކަމެއް ވެއްޖެ އެޗްއާރު ހާޒިރު ކުރަނީ، ހާޒިރުކޮށްފަ އެޗްއާރާ އަޅުމެން ސުވާލު ކުރަނީ، ސުވާލު. އެއީ މިތަން ހިނގާ ގޮތް. އެކަމަކު އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ މިހާރު އަޅުގަނޑުމެންނަށް އުނދަގޫ. އަޅުގަނޑު މިތާގަ ޑެޕިއުޓީ މޭޔަރު، އަޅުގަނޑު ގުޅައިގެން މިތާގަ އަނެއް ސިވިލް އެއްވެސް ހެޑަކު ފޯނު ނުނަގާ ހިސާބަށް ދިޔަމަ މޭޔަރު މިގޮތަކަށް މިކަން ތަރުތީބެއް ނުވާނެ. މި އަޅުގަނޑުމެން މިހާރު ކިހިނެއްތޯ އެގޮތަށް އަޅުގަނޑުމެން މިތަނަށް ދެން އެއްބާރުލުން ދޭން ތައްޔާރުވާނީ؟ އެގޮތަކަށް ނުވާނެ ނޫންތޯ މިކަމެއް؟ މިހެނެއް ނޫން މިކަން ހިނގަމުން އައީކީ. އެހެންވީމަ އަސްލު މިހާރު މި ކަންކަން މިވީ ގޮތުން މިތާގަ ތިބި މޭޔަރުގެ އިންޓެންޝަން ވަރަށް ބަރާބަރު ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އަޅުގަނޑާ މޭޔަރާ ދެކެފަ ހުރި ވާހަކަ. އެކަމް މިތާގަ ތިބި ސިވިލް ބައެއް ބޭފުޅުންނަށް ސާފުވެގެން ނޫނީ ހީވެގެން އުޅުއްވާ ކަހަލަ އަޅުގަނޑުމެންގެ މިހާރު މިތާ އިންތިހާބު ވެފަ ތިބި ހުރިހާ ކައުންސިލަރުންނަކީ މިހާރު އެއްވެސް ބައެއް ނޫނޭ. މިއަކީ އެއްވެސް އަގެއް ހުރި ބައެއް ނޫނޭ، އެއްވެސް ވެލިއުއެއް ހުރި ބައެއް ނޫނޭ. އެމީހުން ބުނެގެން މިތާގަ އެއްވެސް ކަމެއް ކޮށްގެން ވެސް ނުވާނެ، އެއްވެސް ކަމެއް ކޮށްގެން ނުވެސް ވާނެ. މިތާގަ ހަމައެކަނި ދެން ހިނގާނީ ސީދާ މޭޔަރު ބުނީމަ އެކަން އެކަންޏޭ. އެހެނެއް ނޫން މިތާގަ މިއަދާ ހަމައަށް ކަންކަން ވަމުން އައީ. އެގޮތަކަށް ނޫން ތަރުތީބު ވެފަވެސް އޮތީކީ، އެގޮތަކަށް ނޫން ޕްރެކްޓިސް ކުރަމުން އައީކީ ވެސް. އެގޮތް ބަދަލުވާން އުޅޭ ކަހަލަ ގޮތަކަށް ކަންކަން ތަރުތީބު ވުމަކީ އެއީ އަޅުގަނޑު މިތަންގެ މަސްލަހަތު ގެއްލި ހިނގާދާނެ ކަމަކަށް ވާތީ ހަމަ އަޅުގަނޑު ރެކޯޑަށްޓަކާ އެ ވާހަކަ ދަންނަވާލަން ބޭނުންވީ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ ކޮންސާންސް ރައިސް ކުރީތީވެ. މި އެއްވެސް ހާލަތެއްގަ މިތަން ހިނގަން އޮންނަ އުސޫލުން ބޭރުން ކަމެއް ކުރަން ބުނެފައެއް ނޯންނާނެ. އަދި މި ގާނޫނުތަކާ ހިނގަން އޮންނަ އުސޫލުގެ ބޭރުން ކަމެއް ކުރާކަށް ނުބުނަން. ދެން އަޅުގަނޑު މި ބުނާ ގޮތަކީ، މިތަން ފްލޯއިން ނިންމާ ކަންތައްތައް ތަންފީޒު ކުރަން ހުންނަ މީހަކީ މޭޔަރު ކަމަށް ތިބޭފުޅުން ތި ވިދާޅުވަނީ. އެހެން ވެއްޖެއްޔާ އެ ތަންފީޒު ކުރަންޏާ ނުކުރަންޏާ ވެސް ތިބޭފުޅުން އަޅުގަނޑަށް ދެންނެވުން ރަނގަޅުވާނެ ނޫންތޯ؟ މިހާތަނަށް އެއްވެސް ކަމެއް ނުވެގެން އަޅުގަނޑަށް ހަމަ އައިސްގެން އަޅުގަނޑު ހަމަ އެންމެ ގެނެސްގެން އެއްކޮށް ވެސް ކަން ކުރާނެ. މިހާރު މި ޑުއަލް ރިޕޯޓިންއަކީ ވަރަށް ބޮލުގަ ރިއްސާ ކަމެއް ތަންތަން ތިބޭ މީހުންނަށް. އަޅުގަނޑު އަންގަނީ، އެސްޖީވެސް އަންގަނީ، ދެން ވެސް އަންގަނީ، އަންގަންވީ ގޮތެއް. އެހެންވީމަ އުސޫލާ އެއްގޮތަށް ކަމެއް ހިނގަން އުޅެގެން މިތާ އެއްވެސް ވެރިޔަކު ނޫނީ މި ވާހަކަޔަކީ އެކަން އެޓެންޑް ނުކޮށްފިއްޔާ ހަމަ ވަގުތުން މިތާ ރިޕޯޓްކޮށް މި ކާކުތޯ ކީއްވެގެންތޯ އެކަން ނުކުރީ. އެ ހާޒިރު ކުރެވޭނެ މިތަނަށް. އެކަމު ނޯ ރިޕޯޓިންއަކީ އަސްލުގަ އެހާ ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑު އެންމެން ގަބޫލު ކުރަން ވާނެ. އެހެންވީމަ ތިބޭފުޅުން ނިންމާފަ މި އަޅުގަނޑު ކައިރި ތަންފީޒު ކުރާ ބުނާ ކަމެއް، ގާނޫނާ އަސާސީއާ މި ހުރިހާ ކަމަކާ ގަވާއިދާ އެއްގޮތަށް އޮންނަ ކަމަކަށް ވަންޏާމު އަޅުގަނޑު އެކަން ކޮށްދޭނެ ހަމަ. އަދި އަޅުގަނޑަށް ނުވަންޏާ އަޅުގަނޑު މިތާ ބައިންދާ ހަމަ ޓީވީގަ ތިބެން ހަމަ އަޅުގަނޑު ކައިރި ބުނަންވީ، ބުނާ އެއްޗެއް ބުނަންވީ، އަޅުގަނޑު އެކަން ނުވޭ، މިކަން ނުވޭ، ނުކޮށް ނުވޭ، ނުވޭ. އެހެންވީމަ އަދި އަޅުގަނޑު މަސައްކަތް ކޮށްދޭނަމޭ، ސިވިލް ސަރވިސްގަ ތިބި މީހުންނަކީ އެކަމަށް ގާބިލު މީހުން ކޮށް ނުވޭ، އަޅުގަނޑު ބުނާނަމޭ މިކަމެއް މީހަކަށް އޭނަ ކޮންދުކުރޭ. އެހެންވީމަ އަޅުގަނޑު މިތަނަށް އެވެސް ގެންނާނަމޭ. އެއްވެސް ހާލެއްގަ ތިބޭފުޅުންގެ އިއްޒަތާ ޤަދަރާ ކަރާމާތަށް ބުރޫއަރާނެ ކަމެއް މިތާ ވިޔަކަ އަޅުގަނޑު މިތާ މޭޔަރަކު ހުރެ ވިޔަކަ ނުދޭނަން. އެއްވެސް ބޭފުޅަކަށް ދަތިކަމެއް ވަންޏާމު މި އަޅުގަނޑަށް މި އިޝާރާތް ކޮށްލަދޭން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. ހަމަ އަޅުގަނޑު މި އަދި ހާއްސަކޮށް ޑެޕިއުޓީ މޭޔަރަކީ އަޅުގަނޑުގެ އެންމެ އަރިސް މީހާ މިތަނުގަ. އެ ބޭފުޅާ ދަތިވާނެ ކަމެއް މިތާ ވެވޭކަށް ނުދޭނެ. އެކަމަކު އަޅުގަނޑުމެން އެންމެން ވެސް މި މުވައްޒަފުންނަށް ވެސް ފަސޭހަވާނެ ގޮތަށް ކަންތައްތައް ކުރުން ވަރަށް މުހިންމުވާނެ. އަޅުގަނޑު ވެސް ހަމަ އެގޮތަށް ކަން ކުރަން ޖެހޭ ތިމަން ގޮތަށް. އަޅުގަނޑު ތިގޮތަށް އަޅުގަނޑު އަހާނަން އަނެއްކާ ވެރިންގެ މީޓިން. ދެން ދެވަނަ ވެރިންގެ މީޓިންގަ މި އަނެއް ދެ މީޓިންގަ މި ތިން މީޓިންގަ ނަރީޝް ހަމަ ވަޑައިގަންނަވާ ނުގެންނެވި އެމީހުންނަށް ފުރުސަތު ދޭން ވާހަކަ ދައްކަން. އަޅުގަނޑު ހަމަ އެގޮތަށް މަޝްވަރާކޮށް އެކަން ކުރީ ވެސް. ދެން އަންނަ ކޮންމެ ހަފްތާއަކު އެބަ ބާއްވަން ވެރިންގެ ބައްދަލުވުން. އެ ބައްދަލުވުން ބާއްވަނީ ވެސް ސްޓްރީމްލައިން ކުރަން ވެގެން. ހަފްތާއަކު އެއްފަހަރު ބައްދަލުވުން ބާއްވާ އެމީހުންގެ ކަންތައްތައް އޮޅުން ފިލުވާ ތިބޭފުޅުން ހަމަ ގެންނަން ވެގެން. އަޅުގަނޑަކަށް އަޅުގަނޑު އެކަންޏެއް ނުވާނެ ދެއްތޯ ކޮންމެ ގޮތެއް ވިޔަސް. އެމީހުން ކުރާ ކަންތައްތަކަށް ހުރި ދަތިތައް ގެންނަން މި މަސައްކަތް މި ކުރަނީ. އެހެންވީމަ އެކަންތައް އޮޅުން ފިލުވާފަ ހަފްތާއަކު އެއްފަހަރު ބައްދަލުވުން ބާއްވާފަ ދެން ހަމަ މިއަންނަ ހަފްތާ މީޓިން ފެށީމަ ނަރީޝް ވަޑައިގަންނަވަން ފެށީމަ ނަރީޝް އިންނަވާ ކުރިއަށް ދާނީ. އަޅުގަނޑަށް އެއްވެސް ކަމެއްގަ މި އަޑިއަށް ފީނާ ކަމެއް ކުރަން ވެސް ނުހުރި މީހެއް އަޅުގަނޑު ހަމަ މި ހުރި ގޮތަށް ކުރިއަށް ދާން. އެހެންވީމަ އެވެސް ހަމަ އޮޅުން ފިލުވާ ދިން ހަމަ އަޅުގަނޑު ފަރާތުން ހުރިހާ އެއްބާރުލުން ލިބޭނެ ކަމަށް ދެން މިހާތަނަށް މި ޑެޕިއުޓީ މޭޔަރ ހަމަ ކައުންސިލް ވެސް ހަމަ ހުރިހާ ކަމެއް އެއްބާރުލުން ދެއްވާފަ ކަމަށް ޝުކުރު ދަންނަވަން. ދެން ޑިމޮކްރެޓިކް ނިޒާމް ވީމަ މި ހިޔާލު ފާޅުކުރުމާ މި ގަލަން މިނޫން ވަރަށް ހުންނަ އެއްޗެއް އެކަން ބޭނުން ކުރަން ވާނެ ހުރިހާ ވެސް. މިހާތަނަށް މި އަޅުގަނޑަށް މިވީ ދެ ހަފްތާ ތެރޭގަ ހަމަ ހުރިހާ ބޭފުޅުން ދިން އެއްބާރުލުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވިއްޔާ ހަމަ މިގޮތަށް ކުރިއަށް ދާނެ ކަމަށް އުންމީދު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ނާޒިމް އެއްޗެއް ވިދާޅުވަން. އަދި އެއްބޭފުޅުން އެއްޗެއް ވިދާޅުވަން. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑަށް އިވުނު ގޮތް ކަންނޭނގެ މޭޔަރ އެއްފަހަރު ވިދާޅުވިހެން ހީވި ތިމަންނަ އަންގާ ކަންތައް، ހަވާލުކުރާ ކަންތައްތައް ކުރަންށޭ ކައުންސިލުން. އެކަހަލަ ގޮތަށް މޭރުމަކުން ދެފަހަރަކު މިހާރު އެހެން ވިދާޅުވިހެން ހީވި. އަސްލުގަ މިދިޔަ ކައުންސިލްގަ ވެސް މަސައްކަތްތައް ހިނގާފަ ހުރީ ހަމަ މޭޔަރ ޑިސިޝަންސް ނަންގަވާ ހާލަތްތައް ނަންގަވާ. އެކަމަކު ދެންމެ މިސާލަކަށް ދެންމެ ތި ވިދާޅުވި މިސްކިތްތަކުގެ ކަންތައް. މިދިޔަ ކައުންސިލްގަ ހަމަ މޭޔަރ ފާހަގަ ކުރައްވަނީ އެކަންތައް އޯކޭ، އެސްޖީ ފާހަގަ ކުރައްވަނީ މިހާރު ކޮންޓްރެކްޓް ހަމަވޭ. މުނިސިޕަލް ކޮމިޓީއަށް އެކަން ދިޔައީ. ގޮސް މުނިސިޕަލް ކޮމިޓީން އޭރުގަ ނިންމީ ހަމަ ހުރިހާ ދާއިރާއެއްގެ ކައުންސިލަރ އެ ދާއިރާއެއްގެ ހުރި މިސްކިތްތަކުގެ ސަރވޭއެއް ހަދާފަ ގެންނަން. ހަމަ އެ ކައުންސިލަރުން އެ މަސައްކަތް ކުރެއްވީ އިނގޭތޯ. އެ ސުޕަވައިޒަރސް ފޮނުވައި. އޭގެ ފަހުން ދެން އެ މުނިސިޕަލް ކޮމިޓީން ނިންމި ނިންމުމެއް މުޅި ބޯޑަށް އަންނަނީ. އެހެންވީމަ މިހާރު އޭގެ އިދިކޮޅަށް ރިވާސް ވެގެން މަސައްކަތް ދާހެން ހީވަނީ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މޭޔަރ ތި ބައްދަލު ކުރައްވާ ވެރިންނާ ބައްދަލު ކުރައްވާއިރުވެސް ކޮމިޓީތަކުގެ ޗެއާއިން އެތާ ތިއްބަވަން ވާނެ. އެއްވެސް ޕޮލިސީ ޑިސިޝަންސެއް ނުނެންގެވޭނެ ކައުންސިލްގެ އެއްވެސް ސިވިލް ސްޓާފަކަށެއް. އެހެންވީމަ އަޅުގަނޑުމެން އަސްލުގަ ނުހިމަނާ އެބައި ދާތީވެގެން އަޅުގަނޑަށް ހީވަނީ މި ޝަކުވާތައް އަންނަނީ. އެހެންވީމަ ޑެޕިއުޓީ މޭޔަރ ވެސް ހަމަ ކުރީގަ މިތާ މަސައްކަތް ހިނގަމުން ދިޔަ ގޮތް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ރަނގަޅު. ދެން އަޅުގަނޑު ވެސް ގަބޫލު ކުރާ މުޅި ކައުންސިލް ބޯޑަށް އަންނަ ކަމެއްގަ އެ އަނެއް މެޖޯރިޓީ އޮންނަ ގޮތަކަށް ވޯޓު މި ނެގެމުން ދަނީ. ދެން އެއީ އަދި އެހެން ކަމެއް. އެކަމަކު މަސައްކަތް ހަމަ ދިޔައީ އެގޮތަށް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ ކުރީގެ ވެސް. އެހެންވީމަ އެގޮތަށް ހަމަ އެ މަސައްކަތްތައް ދިޔައިމަ ރަނގަޅުވާނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. މި އަޅުގަނޑު ބުނި އެއްޗަކަށް އޮޅުނުހެން މިހާރު އަޅުގަނޑު ހީވަނީ އިނގޭތޯ. ދާއިރާ ހުރި މައްސަލަތައް އެ ދާއިރާ ބޭފުޅަކާ މިތަނަށް ގެންނަންވީ. ހަމަ ވާގެ ހުރި މައްސަލަތައް ގެނައިމަ ކޮމިޓީތައް ފޮނުވައިގެން ކޮމިޓީތައް ބަލާނީތާ. މިހާރު ތި ދާއިރާ ހުރި މިސްކިތްތައް ހަޑި. ދާ ކުނި އެއްވަނީ. ނޫނީ އެހެން ކަމެއް ހިނގަނީ. ނޫނީ ބާރު މައްސަލަތައް ހިނގަނީ. އެހެން ހަމަ އެއްޗިތައް މިތަނަށް ގެނައިމަ ކޮމިޓީ ފޮނުވާނެތާ. ކޮމިޓީން ނިންމާފަ މިތަނަށް ގެނެސް މިގޮތަށް އަމަލު ކުރާށޭ. އަޅުގަނޑު އެނގޭ އަޅުގަނޑު އަމަލު ކުރާނެ. އެހެނެއް ނޫންތޯ މި އޮތީ. އެއީތާ ނިޒާމުގެ ގޮތަކީ ވެސް. އެހެންވީމަ އެއީ އަޅުގަނޑު މި ބުނާ ވާހަކަ. އަޅުގަނޑުމެން އެންމެން ހަމަ މިތަނަށް މަޝްވަރާ ގެނެސް އެ ދާއިރާ ހުރި ކަންތައް ގެނެސް. މިހާރު ބައެއް ފަހަރަށް މި އަޅުގަނޑު ހަމަ ކަންފަތު ޖެހި ވާހަކަ ހިއްސާކޮށްލާނަން އިނގޭތޯ ހަމަ ތިބޭފުޅުން ހިއްސާކޮށްލާ މި ބައެއް ދާއިރާގަ އެ ދާއިރާ މެމްބަރު ނާންގާ ދިޔުން ކަހަލަ ކަމެއް ހިނގިއްޔޯ އަޅުގަނޑަށް. ދެން އެގޮތަށް ހިނގާ ކަމަށް ވަންޏާ މިސާލަކަށް އަޅުގަނޑު ކިހިނެއްތޯ މާލެ ނުކުންނާނީ ވެސް. ކިހިނެއްތޯ މާލެ ތެރެއަށް ނުކުންނާނީ މިސާލަކަށް. އިނގޭތޯ މިސާލެއް މި ދެންނެވީ. އެހެންވީމަ، އެ ދާއިރާގެ މެމްބަރުން އެ ދާއިރާ ކަންތައްތައް ހަމަ މިތަނަށް ގެނައިމަ އަޅުގަނޑު މަޝްވަރާ ކޮށްފަ ތިބޭފުޅުން ބުނާ ގޮތަށް އަޅުގަނޑު އިމްޕްލިމެންޓް ކޮށްދެއްވާނެ. އެއީ މި ދައްކާ ވާހަކަ. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ. އިނގޭތޯ؟ ތެންކް ޔޫ.